ยมการสูนรอไม่สู้อ่านนะยังใจคณีห้อยมาสนดูจำนวนจอมเทียนบอดตอดก็จะทําตรงตัวนี้ติดบ้านให้ผมปอผมสมโตสัตว์อ้อมนៅក្នុងក្រុមទាំងអស់ខ្ញុំនិយាយពីយកខ្ញុំអត់បានបើនិយាយទៅបុគ្គលណាទេខ្ញុំប៉ុន្តែនិយាយអោយយើងដឹងប៉ុណ្ណេះខ្ញុំអត់បាននិយាយថាបុគ្គលសិល្បៈរបស់អូនអីមិនហែងថាมันទៅនេះខ្ញុំចាំនិយាយថាចង់និយាយថានៅប្រទេសគេថាបរិយាមុខវិជ្ជាដែលសម្រាប់ចេញមកដឹកនាំប្រទេសហ្នឹងគេរៀបមានមុខវិជ្ជាច្បាប់សេដ្ឋកិច្ចនយោបាយការទូតអីចឹងណាអាហ្នឹងសុទ្ធតែមនុស្សមិនអាចខានបានហើយមិនអាចបត់លើនឹងបានទេនិយាយបែបហ្នឹងចំពោះមុខវិជ្ជាផ្សេងទៀតมันសំខាន់ថាម៉េចទេសំខាន់ដូចគ្នាប៉ុន្តែថាវាចាំបាច់ហើយតែខ្ញុំនិយាយពីយុគវិញថាបើយើងកើតមកចំមិនដូចកន្លែងនេះផ្ដល់លំអិតបែរជាទូរៀនអ៊ីលខោនរៀនសិល្បៈអីចឹងមិនចង់និយាយថាមើលងាយមុខជាចង់និយាយថាបើមានឱកាសយើងគួររៀនមុខជាដែលចំចំ plong ហ្នឹងណាហើយឥឡូវនេះគណៈសិក្សាខេត្តថានៅលើពិភពលោកហ្នឹងអ្នកវិទ្យាសាស្ត្រគេឃើញថាមុខជាមានតែ2ចង់យើងមានប្រមាណរយមុខជាហ្នឹងបើចេញមកមាន2គឺមុខជាចេញមកត្រួតមនុស្សមុខជាត្រួតម៉ាស៊ីនមុខជាត្រួតរឿងដូចស្មាតសេដ្ឋកិច្ចគូប្រយោជន៍អីចឹងហ្នឹងសោះគួរលើបន្តជាជួយម៉ាស៊ីនគេសំងំទៅលើជាងជួសជុលឡានកុំព្យូទ័រអីចឹងបងអាកណាសុំទៅផងកុំឲ្យបងប្អូនខ្លាចយល់ច្រឡំថាគេមើលងាយមុខជាសិល្បៈអីមែនកណាអត់ទេទៅទៅបាទកណាមានប៉ុណ្ណឹងគុណណាខ្ញុំផ្សេងមានអីត្រូវការសួរនំហ៎យើងអាចក្រៅប្រធានបទរបស់យើងបានបីរងចាំផ្សេងគាត់ចូលផងយមិញយើងនិយាយពីរឿងពីយុគសម្បត្តិពីយុគសម្បត្តិហ្នឹងសំខាន់ណាកូនខ្មែរយើងចាញ់ប្រៀបមនុស្សអក្រក់នៅត្រង់ពីយុគសម្បត្តិហ្នឹងជាជាងចំទី1ចំណុចទី1យើងនិយាយពីអីយើងនិយាយពីកំណើតមំណោយផលកំណើតមំណោយផលឧទាហរណ៍ចិត្តសន្តានកូនខ្មែរយើងល្អគ្នាអាល្អត្រង់ថាស្រឡាញ់ខុសត្រូវស្អប់ការបៀតបៀនមានច្រើនណាកូនខ្មែរនិស័យអញ្ចឹងច្រើនមិនចាស់ញ៉ែដែលហើយទៅសំបីទៅនៅស្រុកគេឃើញខ្មែរយើងនឹងឯងយកប្រៀបគេអត់សប្បាយចិត្តមិនថាយើងគ្នាតិចទៅទីឆ្ងាយកាន់ជើងគ្នាអត់អញ្ចឹងឯងខ្មែរលក្ខណៈឡៃហ្នឹងជារឿងល្អមួយប៉ុន្តែវាអាចលាក់ទៅជាចំណុចទុនសោយប្រសិនបើយើងមិនចេះប្រើវាកុំថាឡើយសាសគេសំដៅសាសយើងដែលយើងនិយាយថាខ្មែរខ្មែរក៏ដែរទៅណាទៅឆ្ងាយថៃឬស្រុកគេចាត់ព្រាត់ពីបេអ្នកណាបើពេលថាគ្នាឯងនឹងយកប្រៀបគេអត់សប្បាយចិត្តជាមួយមិនដោយសាសផ្សេងទេខ្ញុំនិយាយហ្នឹងមិននិយាយឲ្យរើសអើងមនុស្សណាសាសខ្លះមិនអញ្ចឹងឯងអាត្មាមិនលើកសាសណាទេមិនថាខុសមិនថាត្រូវឲ្យតែមានឈ្មោះថាជាសាសមួយគ្នាពណ៌តែមួយគឺវាកាន់ជើងទាំងខុសទាំងត្រូវនឹងព្រោះនេះហ្មងតែខ្មែរយើងអត់អញ្ចឹងខ្មែរនៅសល់សារជាតិជាមិនត្រឹមត្រូវច្រើនតាក់តងរឿងមិនឆ្លាញ់ការលោកពៀនលើគេល្អបានតែរឿងអញ្ចឹងប៉ុន្តែដល់ពេលកំណត់មិនអំណោយផលដូចយើងបានរៀនចែកគ្នាមកអញ្ចឹងស៊ូជាមួយគេកើតឥឡូវយើងសាក់កត់ដំណើរហេតុផលកើតមកកូនក្រដល់ពេលអញ្ចឹងមានសម្ពាធច្រើនຕົកព្រោះរឿងរបាយរឿងទឹកទោះព្រោះខែសុខភាពទុកព្រោះអំរែកគ្រួសារអត់ឱកាសទៀតសាលាបានរៀនបើរៀនសាលាក៏សាលាតិចតួចបញ្ញាប់ឈប់ដើម្បីធ្វើការឲ្យការងារក្នុងសោវិបាកកម្លាំងផងវាគ្មានទៅបានឈោងទៅចាប់កន្លែងណាខ្ពស់ពោះកើតអាត្រង់ហ្នឹងកូនខ្មែរមួយចាញ់គេប្រៀបចាញ់ប្រៀបកូនគេអ្នកដែលកើតមកធូរធារអានេះយើងអត់ទាន់និយាយថាចុះបើកើតមកធូរធារតែខ្ជិលរៀនអត់យើងអត់និយាយអញ្ចឹងទេយើងនិយាយតែពីកំណើតអំណោយផលថាសម្រាប់ជនខ្លះកើតមកកំណើតគេអំណោយផលគេមានទ្រព្យហ្នឹងហើយមនុស្សមានទ្រព្យសុខភាពល្អយើងនិយាយតាមហេតុដូចចាច់ហ្នឹងវាមិនមែនបានថាឲ្យតែមានទ្រព្យត្រូវតែល្អទេតែវាអ្នកមានទ្រព្យគឺគេមានឱកាសនឹងសុខភាពល្អ
พวกบามเสิร์ฟเขาก็จองชมจับเรียนสลากพวกบ้านกาการเงี้ยก็สังเกตจองไงนะพวกบ้านมาเออก็เตรียมเอาจะใส่เตรียมเมียนปูเมียนปะเมียนไซสลายเมียนเอาไว้ไว้กรุบยานเตรียมใส่ก็เมียนบาดกรึกลายเชิญนั่งกรอนบ่าวยิงยิงใช่นะดอลเปย์ยิงกำลังเงินน้อยพอลอตะจัดน้องเต๋อกรอกสอดเวทันเดียมาจีวันนั่งตั้งปีการเราดอสนะบอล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 แต่เรื่องใบตึกนะนั่งเตอร์ไปเจออยู่บ่อยหนาหนาเตอร์ดอสไลหรือเจ็ดอันใบหนาเตยการเนี่ยตรองแต่นั่งยิ่งไปหามุ่งปั้นยิงเตอร์ประตูหนาหนาประสบการณ์มาเวียนยังให้ตาประตูหนาหนาทำมันเรียนเอาประตูหนาหนาก็เรียนเอาดังสักซาสไฟโยบิมูลให้เดินทางมนุษย์เมียนเปรียบเชียงคเนียงคเนียงก็ปรุงยังก็เมาเจตยุลจะล้อมทั้งหมดกรอกแล้วก็เตี้ยบบนช่วยยังโลกมันเดียวได้แต่โบสายยังโยบบนช่วยได้นะบนไปเจียนะเจตันเจ้าตัวรู้เป็นหมดมนุษย์เวงเงือเงยบนคลาเต้ากูโจรละขณะละงงโจรละยุ่งตัวเบงีสุดได้รอเป็นประตูอาสันดานออกใหม่นะใหม่เยอะมาไปตรองเป็ดมาปีมใส่ใจช่างบ้านมาปีตรองเป็ดมาปีใส่ใจยังมาปีมใจเข้าบ้านจันเกในเวทีมีนกับพ่อเรื่องจำนวนล้อนั่งวิ่งกี่รอบตานั่งมันดูสอบใครกี่เพย์นั่งวิ่งพบโลกวิ่งควานวิ่งควานนั่งวิ่งบัตรนั่งมาเยอะเมียนนั่งกู้ตำรวจตระหนักเพียบทั้งแต่การมองเช่นเมียนสารเจียนจังมันดูเรื่องพบโลกว่าเมียนนั่งกรุบแต่คืนนี้มันนั่งเจอรู้สอบปัญหาเคยแดนใดเยอะไปม้วนเราไปดัชโมทักแค่ไหมดัชโมทักเซนจนไหนเซนฟ้าวิ่งจังวิ่งสบู่ซีสบู่ใจเมียนนาเราเรื่องว่าไปซ้อมบงจะดักน้องยองที่ริมสุลแต่มาเดียร์เลยกี่ไปเจอคืนนี้เพียรปรัญญาเมตตาซาเจียรอประเภทปุ่นนังปลายกันเวทีเคยกับห้องเรื่องเพชรสลดองในตะเวนเนี่ยกล้าเคยจะกัดยนต์ลิงทำบริบาดจุยเนี่ยเถื่อเกราะน้องกัดยนต์เต็มจังมันแมนเต้นอย่างนี้มันแมนเต้นยังบ้านที่ยืงใหญ่ขึ้นใหญ่ดังหากำนันอำนวยพ่อวิจิจมรดเมียนเปรียบประตูใบบุกโกนนังสันดานเกราะได้สันดานออกได้เวียชีจุดนัดมีนเปรียบกาบานเลยมาสอกจีบมาดูเอาเยื่อใหญ่ให้ใหญ่เตี้ยปีใส่อัดเยื่อใหญ่ต่อได้แรงนะใบสาบจบจุดนัดต่อเติมนะถ้าโชคประสันใบเยื่อจังยกเปรียบอะไรนั่งหาจุดนัดตีบุญเนี่ยแต่เติมเรื่องกำนันหน่อยเพราะถ้าเธอไม่มาดอกเปลี่ยนแล้วเยื่อการรุ่ยสายจะตาเติมไม่ถ้าเมียนเธอไม่เมียนได้สังวาสจุดนัดตีปีรู้เหตุใดปลุกอาประโยชน์แก่สัมปีปีเนี่ยไฟบาบุกโกนการมาวิโยวิเตียมเป็นปัญไตกันนาปรังเติมบุกอ่ะมนุษย์เอาแต่ปรังเชียงคันนี้เติมเติมหมดเอาแต่ปรังเชียงเอาแต่ประกอบเติมตะนองเชียงเติมหมดอ่ะยังบ้านที่เมียนเนี่ยปลายมันดึงดึงจนปะได้วัดดึงทันโลกคลางได้การมองจริงผิดโผล่ผิดจรวงกันไหลเต่าเตี้ยมปัญไตเติมยินอันดับนอนพุ่มลงสุธากำนันน้อยพอต้องจีจมน้อยไวผมบักจนนังการได้ท็อปนั่นแหละได้ทราบประโยชน์แก่สมบัติบ่อนนั่งรอยังเติมหมดกี่ฝ่ายเบงวอดหลังเตยีสไนเนสมเตียนเตยีมไตรไงยมในผู้ในการนกำนอตรอบเตยีมนุษย์จัดปลอดนาธาตะวิ้งกุตมินตลกับจ่ายังไอสายกาบโกงยิ่งวัดอัตรายตัวน้องแต่ตัวจีอย่างน้าประสันบายยังใหญ่ทำบุกโกนมีนอยู่กับบาดโดยคิดเลยยังจันเปรียบเกี่ยมวยจันเปรียบตรองไกลกำนันมันน้อยพอแล้วยังบานยังใหญ่การหนักล้างกุยสไนนะโกนขมายครับการมองเมียนตรอบเมียนสัมบัติลอบเพ่ประสันบานดานจันลอบนักสักการ์ปูนแต่ยังจับโยกอะไรนั่งเตอร์ปลาไอการจีบใบยาดอกประเทศนะวิ่งเงี้ยน้องกาโชงจับโยกการเงี้ยจีบมันไตรดิจการการเงี้ยดักนอนประเทศตัวอีเดวินนะยังใหญ่เพียบอยากสดายคลาดเออแกละดอกโอนสดายก็มันบ้านจีกาใส่การมองดอกกลมกลมดอกตรอบเมียนสัมเมียนยุกน้องกูเตอร์ปลาหน่อยจีบใบยาดิเวลาจีอัดบานกาอันนั้นประโยชน์การสัมบัติเวียดตันดงเวียดตรึปีสายอัดได้เยอะหนิเยอะนี่จำนวนตีมวยนั่งตีปีนั่งอยู่เมียนในจังสมได้ยกบอลหรือสู้นอนเมียนได้ทำไมผมตอนโจลจำนวนต่อเติมในน้องไทยนี่เมียนก่อนโจลได้นะตีดับปีดับมวยมันนั่งยิบปุ่นก่อนหลับเยอะใหญ่อยู่ล้นโจลเปียกระดาษตีผมเนี่ยโจลฉลาดไหนทำไมรีมวยเจ็บบุญดับเพย์เนี่ยโดยสาเคยปุ่นก่อนผมได้เคยโจลกรมยังวิบันเบนจีกรมยังร้อนโจลตะรุ่ยรุ่ยอยู่โจเลมาดองกรมเรียนสาวยังยังกรมเรียนแล้วไปมันสกรรมได้มันกลัวเมียนวัดตะเมียนไงมันจะเน่า
จำเมียนเปรมเดือดร้อนโจลจำโจลมั้งโยมโยมเมียนไอสู้นั่งเมียนเมียนเลยเมียนไอจะเรียนอยู่ด้วยนั่งสู้ไอจำกับสลับมั้งมามันยังเต้การเป็นมวยครูบวชเมียนกลายจัดซะสู้สู้ต้องไปโจลหลอดจังโยมเมียนไอสู้นะการเรียนเป็นลูกเนรมาถนัดมดดาตอนกรรมเนี่ยอันสู้ตรึงตรึงตอนกรรมขนมเนี่ยตรึงสู้ไอ้บานมวยหามหาเอาคำเนี่ยเรียนเรียนประกอบไอ้สู้ให้แม่เพย์ไอ้สู้ไอ้ฉลาดจะได้ไงสู้มันสู้ดาตุ่มคนแต่คนกระนั้นสมสู้มวยแต่แต่ตรงการจักรกรรมทำไมนักคนบางยังเมื่อในยุคอัมพีอัตติพลบาวิยกรรมทำไมวิหารดุจมีอัตติพลคลังจึงกรรมจ้าหรือก็ไม่คนจักวิ่งมันเปรอะป่วนเรื่องคลังเรื่องคลังไงยังกรอนศึกษาโยนใบเวียดดักแต่วิมีมุกเงียสไออำนาจในบรรพจักในยังหาถ้ากรรมจ้านะหลังจากพอได้ตรวจบ้านเมาคือตัวกับนายยังเนี่ยสบอยังนี่สบอเรื่องกายได้เชียบเชียกับตาทอเนี่ยวิ่งอัดจิตโตเชียกับเขาใส่เต้สัตว์เชื่อมตีขบาร์โดนจองเชิงบุตรใบกาจีมโนได้โกกับใบเดรชานก็ได้ประสานใบยึดเนาะจัดวิญญาณใจอย่างเป็นขมิ้นละอ้อมเป็นกรอบเตะขมิ้นก้นน้ำไหลขมิ้นโตใส่เตะขมิ้นหนาโกรอันเชียงหนาได้ยึงเลื่องเชียงก็ได้สมัยเลนิธาผู้ทอถ้าบริษัทโลต้องอ้อมมันดุเลือกใครได้หนึ่งยึดเนาะจัดวิญญาณว่ายึงใจเนื้อซอลสบอตติดดงสบอดาวตามภพเนี่ยขมิ้นน้ำไหลเลยหนากรอันเชียงหนาย่อมอุตห์ภพเพียภพปนอุปไอเด็กเราเคยสอบไงแต่เราเคยดงสบอลังน้ำบังถอดไปเลยเมียนจัดเมียนเป็นยี่นั่นเมียนดมสัตย์เนาะตาเป็นนั่งเมียนรอเมียกรอเมียนกุนเมียนตัวเมียนดมไหลเมียนนากระปูเตี้ยเมียนทลายเมียนเท่าเมียนนากรอนจึงนั้นเมียนโมตนาเพียบเรื่องเมียนเนี่ยอัดโมตนาเพียบให้เมียนเมียนรู้เมียนปลายได้เมียนกาใบใจจังเลยเมียนกรอนบาจึงโกใบได้ได้ชาอัดอัดเพราะนั่งขอกเนื้อตาสันทานะคลับผมเมียนโตมนะคลับเมียนในโดยนั่งตบรงแบบเบนได้เกยตบรงแบบโกนตบรงแบบมูเลยจังตัวปูเฮยจังเวียอัดเมียนตับไหลใส่เท้าเตี๊ยบระดุปลายนากรอนเชียงนาเทประสันบ้าเยาแต่อับเชียกระตั้งมาเปรียบเนี่ยถ้าอับเชียกระตั้งเวกาจึงเปลี่ยนนะเวกาจึงเปลี่ยนนายบ่นบาปจ้ามวยเตี๊ยบเนี่ยมาเทียบในคลาในจัดบ่อยในคางน้องกายบ่อยเยอะนั่นก็หาอับเชียกระตั้งได้อุทธรณ์ด้วยสัญญาเนี่ยกาจองจำเนตีเนตีในเนี่ยมาทอดได้ทั่วเนตีจับเจ้ากระร้อมนะกอดกระร้อมเวทันเยสัญญาสองขาเวทนาสัญญาเจตนาเอกกตาบุพเพปุ่นนั้นก็มันเชี่ยล้อมันเชี่ยกร่อยยังบางในบางแต่เชี่ยรองไงนะปุ่นนังกาตะละหนเมียนเขาเมียนไอ้น้าเวทนาตีแต่ปั่นนั้นโทรสัญญาพลอยจองสันลังเตอไอ้ก็จับก็มันกอดโดยกันตาได้เวียนเมียนตีจุเยาตักถนามย่องจองไอ้เซบีไอ้ก็ได้ไอ้นั้นไอ้ดังตะปีจุเยาตักถนามแต่ปั่นนั้นในตีแต่ปั่นนั้นมันโดนล้อมันโดนกร่อยเวียนแมนเดอร์สัญญาหนึ่งตีเวียนมันแมนเดอร์เวทนาเด้นั่นเชี่ยลมโฮในนี้มาเทียนเวทนามันขมิ้นกลนขมิ้นตกใส่เตียนนั่งนั่นแกตาเชียกับตาแต่มวยเทียบแบบเพลย์ไพร์คางขนมได้จริงเนี่ยมาเทียบคือตัวจัดดอกสดโดยจักมากระทนได้อัดเมียนทนามปอดใบเยบีจัดสดๆนะก็วิมันรอบท้ายตัวจีเข้าได้นี่คือเชียร์ลัดฮอลหรือทับฮอลสำหรับการเจ๋งอัมพีการจ้าเนี่ยสร้างปั้นแต่ไวเตอร์ได้ยังไงแต่การทำไมคือตัวกันเลยอาตัวตะไลน์สอบได้เวียนขนองกายเยอะสักเนี่ยนั่งไปปลอตะกรรมเลือกบังกอบานที่ใส่ใส่ต่อตึกอำเภอบอกเกล็ดแต่งลายนั่งแกหายตะกรรมใบตัวนี้มีดีไหนก็น่ะตัวสบอบอกผมนั่งเชียร์สมกะสมน้อยกะจ้ะจัดวิญญาณบอกเยอะละได้เชียร์กระตะเชียร์กะในกรรมจ้ะปันใต้ตัวละงงตัวฉลาดตัวบนตัวบาปตัวสลับตัวสอบตัวจะไหนชนิดใดตัวนัดตัวโซนเป็นเดวิปรอแต่กรรมนะมีทวีเธอสกรรมประเภทร้องชี้อำเภอใหม่หมู่นั่นแรกบังกอบานจีพอลขันบุกอันนั้นก็หายตกรรมใหม่ต่อให้มนุษย์เยอะรวนเนื้อเอาจะได้สำคัญเธอเลยไปจะบอลนั้นครั้งอ่ะโดยเยอะใหญ่ท่าตาหน้าหน้าเธอดังท่าในไอ้ปีมุนเธอบอลเธอบาปไอ้ช่องมันดังเยอะก็มันดังกรุบขึ้นกรมหน้าหน้าแต่ดังถ้าครูไอ้สร้างไอ้สร้างไอ้ยังขัดมันดังได้สู้แต่ยังตะปลายบานให้โยมสะฉลาดเหมือนโอทอยโยมดีนาสมัยทอยกล่าวโยมดังขัดดังตะกาโยมทัวเอก็มันดังตะกายปลายไปยังดังก็ได้มันดังก็ได้ก็กลายปลายผมบานลมโฮเวทแรกเบาแบบนั้นคือแบบนู้น
ตัวใบดาอันนั้นมันดังพ้องประสันบาดดังก็มันดังใจได้โปรโดยใช้สู้ทำมันดุฮะตรูนึกได้โดนไอ้บาบอนจับใจด้วยปีโบราณเยอะจังเออแต่บาไปจับไม่จับยังก็เราโดนอ่ะอันยิ่งทายจนโปรดทำไมยังก็ได้สามบาปในอ้อยพ้องอ้อนจังยังบันปีมูลให้ได้ทำไมยังตระบานเกสำหรับได้สารลงงงตรงเดียวไปตามเราบุกตรูไปตามเราต่อกรอมาดอกจะเลยเดือดจับดามดังนั้นเราจำจับใจได้ยังไงต้องไอ้บาปจังเรียบจอมให้จำแต่งอบยังไงเราไปงอบมาสาธิตเมียนขมายเมียนองกาตีปีตีใบโจรบอกอันนั้นก็กำจัดนะเวเนอร์ตันจังมันเลยมนุษย์บกกรกระทัดแต่ตรงเรื่องกำจัดนะประกอบที่เตยดังพาเตะไปจะบอกนักปุยรัวไม่มันจะทำมีเรื่องอย่างเวเตยตรวจเมื่อทำไมตอนนี้ก็หนักแล้วก่อนมันยุลปีดำนากระไรนั่นก่อนมันดังทารัตพอในกำจัดเกือไว้ก่อนมันดังก่อนดังถ้าใส่กาวตาจมพวงบกก่อนต่อตั้งถ้าใส่ก็ได้ใส่ก็ได้เอาแต่การลาเมื่อคือการจัดด้วยตัวปอดจิตตัวกันเจ้ากรรมไม่ใช่ดูถ้ากรรมต้องเจริญนามกรบเลยกดหลอนนะครับมันโยนไปเรื่องกรรมต้องเตะไทม์โดยอาทิตย์เต็มเนี่ยจัดผิดกฎเตียนเตะวัดนากับนอตปรุงกับนอตบางอัตมันจิตเปียถ้าปรุงลิขัดไอ้นาเตะแวะลิขัดเบอร์เยซูลิขัดเตอร์บาล้ออัลลอฮ์ลิขัดไอ้ยังยังไอ้พวกอิสลามต้องได้มีเรื่องมันถูกเนื้อมันช้ำบกเปี้ยก็เปรียลล้อนะกับนอตได้ไม่จะเปิดอามริตเต้โอ้มุสลิมเนาะมีเรื่องชโลคเนียเนาะโดยสายอัลลอฮ์ไอ้เนาะกำนองพวกไอ้กันยังซ้อมท่าเรื่องยังให้ตะปะตัวไอ้พิจิกากำนองบอกไปเนี่ยว่าจุลยังยงทำไมยังมันมีอัลลอฮ์มันมีเยซูเองเก็บบนใต้พระองค์ในขัดยังเตอประกาศเป็นหนึ่งมอพระองค์ในขัดเวสนาบอกก่อนนั่งรู้เนื้อเปียกเกิลอยู่บนเต้ใต้เต็มใต้เต็มยังจังเรื่องประเทศก็จังเยอะไอ้เยอะตานาเกี่ยวกับประเทศก็ปรุงลิขิตไอ้กับประเทศเป็นตัวจริงจังอ่ะเต้นะก็รู้ทำมันใช่ไหมวัยตื่นได้ชี้พอสำหรับจะบอกการจัดตาวัยตื่นได้ชี้อำเภอทำไมหรือยังหาการทำไมหาการทำไมคือยังกรุบกราบานะตอนนี้ยังชี้มาจัดในชีวิตยังยอมจองเธอมันเธอเข้าถึงได้กันเลยยังเนี่ยยัยทายยังเนี่ยกรุบกราบยังใหญ่ยังได้สามประเทศโดยเรื่องไทยสกปรกเพียบโยมนาเนี่ยกรรมเนี่ยกรุบกรองโยมหรือโยมเนี่ยกรุบกรองหนาการสกปรกเพียบล้อมันล้อสายคันสายคือโยมเนี่ยกรุบกรองไหมตอนนี้ประเทศบางโยมเนี่ยกรุบกรองพอเลยเตอการขังมกในเรื่องไฮเทคการขังมกดอกมะเพยชนามเทนเนี่ยเตอร์นี่มันแมนกรรมนาเนี่ยกำลังก็คือยืนน้องเปียเลยนั่งดำนอดยังบานอย่าทำมาใหญ่ท่าฉุบปราบปีท่าตัวมลิคัตเตอร์วอดเมียนเต้ปรุงอย่างไรโยนั่งเวียนเมียนไตกรรมมลิคัตเกื่อมเปิดบ่อเนี่ยรอคดีนั่งกินเนี่ยกำนอดพอลขังมกโยมเนี่ยสู้ตอนตันดังดิตอนก่อนก็น่าส่งประตอส่งนูมือเทียดก่อนต่อเทียดก่อนเจ้าเติมตันดังกรรมจากกรรมทำไมโดยที่นับไปได้มนุษย์คอยเข้ามาจนวนกดกระทากดกงคว้าตัวไงกับมุกโดยสารแต่ยังดังท่าชิดมุกมาตั้งใจอย่างนั้นต่อเป็นจังก็ประพฤติปืนยังหาทำปืนปลายด้ามเรื่องฟื้นบาปเนี่ยแต่ตีดำใบไปย้อยครูนไอ้นั่งก็อัดมีมวยได้บารมีไปคลายได้ปีกรุ๊ปคนนะจิตมุกตีจีอย่างนาตีเราเป็นจังก็โดยสารแต่กลุ่มนักมวยนั่งเฟื่อยก็จะเฟื่อยกระบาลไปย้อยก็จะเฟื่อยอย่างนั้นยังมันไปแต่ใหญ่ได้ปุ่มรู้คนไอ้ได้เกมมันควอลปักปอลดอนานานะตัวยังนี่จะปรับปรองอย่างไม่ก็ปุ๊บมันควอลได้แต่ยังเยอะๆแต่ปุ๊บได้เราครูให้เถอะตาเนี่ยปุ๊บดอสไลด์แบบเนี่ยรังบันดาลชีวิตไอรูนเลยกิจกรรมยี่เนี่ยจัดอาดัตกาลยี่เนี่ยจัดเนี่ยหรือพาจะบอลบอกเนี่ยนี่ได้เนี่ยครูเราไปบ้านเนี่ยคือจัดสนานวันเนี้ยเนี่ยบันเนี่ยมันเรียนส่งเนี่ยนั่งงงแต่บันเนี่ยเรียนเนี่ยนั่งฉลาดเนี่ยเนี่ยจัดใจบ้านอ่ะประโยคสัมบัตินี่คือเยอะจีเนี่ยจัดได้ยินทราบไหมยังบ้านเยอะทั้งนั้นเยอะทานเนี่ยคละกาต้องตะโกนตัวเตี๊ยบไหมควักตัวควักบุคคลกระไรปันแต่แบบปรังกิดใหม่สมานทานเนี่ยได้กาต้องตะโกนปูเมียนตัวสลายต้องเมียนกากาเงี้ยสลายนั่นชิ้นเนี่ยปรังอ๋อที่น่ะวินเลอร์เยอะจีเนี่ยเรียบจอมให้ลาตาพอหนึ่งเช่นแบบนานั่งเกี่ยหายทาพอบอกกรรมทำไมอำเภอปัจจุบันเกี่ยหายท้ากรรมทำไมพอได้เตรียมกาต้องปัจจุบันเกี่ยหายทาพอบอกกรรมทำไมไอ้อันเดอร์ตะกาเราอยู่ลงได้เยอะเมื่อมันเคยหนุนนั่งเตรียมจอมคันบอกบุคคล
เอาจังมาจีสเพียบแบบน้าเฮาอย่างเมียนตุกสกคละของแหละขณะได้ยังมันไอ้ห้ามขอดบานเติมมาดอลแบบน้าแบบน้าก็ขึ้นหน้าดังประตูใบดังก็มันไอ้เป็นเจ็บบานมันไอ้ผมบายบานโดยฉะนั้นสู้ไทยยังเติมคอนเรื่องจ้ายังกรอนสกปรกอยู่ต่างหากไอ้บานที่ยังประเดี๋ยวดูจีวัดบ่อยเยอะนั่งรองจำเอาไอ้อาจารย์นั่งอาเรียบจอมดังบ้านเนี่ยธรรมะเธอกูเหมือนโยมันโยธาบ่อนหนึ่งบาปจ้านั่งเรียบสร้างจนจีไอ้ขี่ตีมือแอบเชี่ยต่างของตัวสบอเนี่ยเมียนคนเมียนตกเมียนอะไรเต้มันรอทำเมียนคนสมัติหรือคนสมัติเต้เราเป็นมากรอบเต้คือจีตัวนี่มาเพียดได้เชี่ยเพียดแอบเชี่ยกระตะผมรอทำจีรอกรอไอ้เต้ใบตัวใบกายธรรมะกูเมียนนั่งได้โดยจากเนี่ยเต้เรื่องสัญญาเวทันเนี่ยจัดใส่รอนเช่นนี้นะลมโฮในเนี่ยมาเทียดเธอกาวนเนี่ยโดยจากเนี่ยเต้ปัญไตตัวบนตัวบาปนี่คือตัวปรตกรรมบ่งก่อเรื่องร้ายทางหมกเตียดผมมาโดยดาวสไฟมาดาวสไฟมาการเจ๊งปีกรอบพลายสไฟมวยดาวเตพลายสไฟได้เนื้อเลือดจองสไฟนั่นก็คือตัวน้อมมาเมียนกับนายทำไมจำนายจะบอกสลักไม่เที่ยงในดาวสไฟวิ่งอัดเตะเวียนมันแม่จิตตัวบังการน้อมมีเรื่องต่อเติมเวียนร้องจำแต่การเตะเวียนบอกเวียนมันน้อมวิ่งกับใบจะวิ่งถึงตอนนี้ยงดีนะโดยสปอร์ตกายบางยมมารองจำแต่เปลี่ยนมาดอลวิตรักใบไว้เนี่ยมันอาจจะกลุ่มยืนยังเราเนี่ยปัตตาตัวหลงงตัวฉลาดบางครั้งขนมเต้ได้เวียนหนึ่งโปรตีนบางกอจีใส่ครับห้าอย่างนั้นก็ยืนใหญ่บานท่ายืนไอกระดองเวียบานถ้าได้มาเห็นยืนใหญ่อย่างอะไรยืนมือพอจะสลายประสานบางยืนหลงงโปรยืนเหมือนเรียนใต้บางยืนเรียนยืนหนึ่งฉลาดแม่นอนยืนกรุบกระดองเวียบานอ่ะจีวัดบางยมยืนแม่กรุบกระดองอ่ะจัดบางยืนยืนแม่ทายทุนปรางงาบางยืนยืนแม่ทายเวียการเรียบจำปฏิคือยังเนี่ยไทยเว้ยยังเรียบจำปฏิได้จัดยังเรียบจำปฏิได้การยุ่งยังยังยังเนี่ยกรุบกระด้างไหนนะมันเหม็นไอ้เด็กดูไอ้ใส่มาจัดได้คงจะแต่โยธาจีบดนั่นคือจีใส่ได้ใส่เนื้อปีกราวนั่นจีเนี่ยจำก็เหมือนแม่แบบนั่นทีอนุขมิ้นน่ะนะดังบานที่ให้ประตูใบดังก็มันดังยีเรียบจำยังไม่กลายปลายยังไม่ได้ลองมาให้เอาไว้เดี๋ยวยังกระดาวกระดาบ้านคือตัวไปจะร้อนเนี่ยตาเนี่ยเธอกรุบกระด้างจะสนานบ้านเนี่ยแบบไม่กำหนดแบบเนี่ยเธอเรียบจำแบบไม่บ้านสอบไปจะบ้านไม่ทันเป็นเป่าเนี่ยสูบเทียนอ่ะบอดไอ้กิ่งมาไปโจกคราวฉลับกันนะมาไปโจกได้เทียนอ่ะบอดไม่เบียดตามเบียดเลยเปิดเตียงสำเนยอยู่เนี่ยเอาอย่างหนุ่มเชียเทียนบอดหนึ่งนะบัตรหนุ่มเชียตนาบัตรเลยตนาหนึ่งตาลมจานาเป็นโจปีดองไอ้ปันตะเลอะไงนั่งไอ้กอดคือบัญชาการเดี๋ยวบัตรนี่หลอนอ่านก็อ่านแล้วไอ้ใครไม่ได้อ่านได้ของนั้นที่เก็บประโยชน์แก่ผลิตบัตรไอ้ประโยชน์แก่ทำบ้านอ่านการนั้นศึกษาแบบกุมดัดเรื่องผลิตบัตรตินะแมนเงยโดยใจเตะเวียกับบัตรเรื่องอยู่มันปัญหาประสบการณ์เชียร์เยี่ยมโจลมาบ่งจังแต่ดาตียังไงยังมันดังตีเกย์ใหญ่ดิอันนั้นธรรมดาดิเวลาเนี่ยโจลดังไปดาวมาดอไปเลิมดังเกย์ใหญ่ไอ้ดิบ้านเป็นมันธรรมดาเงยทำไม่เจ๊ดังไปดาวมาตัวเลิมดังเกย์ใหญ่ซะเนี่ยมันเนี่ยโจลทำไมดังตะเกียงใหญ่ไปทำนานโยมอะไรสันมาเหมือนเวียนไว้เตาสุนอมแปะปอนหนึ่งเรื่องประโยชน์แก่สมบัติหนึ่งเตี้ยเต้ทำมาหนึ่งโจลปิทาพบปฏิให้นั้นกาลสมัยแต่งบุญอย่างนี้นะตีมุ้ยกับนัดอำนาจพรหรือยังใหญ่ตุ้ยจวบจุ่มแกร่งกับนัดมันอำนาจพรตีปีประโยชน์แก่สมบัติหนึ่งประโยชน์แก่ปีบัติตีใบพุ่มประเทศล้อหนึ่งพรมแบบมันล้อที่บุญกาละสมัยสมบูรณ์หนึ่งกาละสมัยเขาเรื่องปราบปีตุยเนียนจังไอ้เลื้อยเยอะมือปีจมในตีปีน่าจมในตีใบหนึ่งตีบุญรวมเนียมองโยมเตะเต่าเรื่องกระไดสกบังลูกไปจะบอลนะเยอะบ้านยี่คือออกปีจมในชายตีบุญท้าไปแปะปอนหนึ่งกำนันอำนาจพอลโกนเกกาเมาขนมตะโกนเนี่ยเบียนตรอบสายยังอำนาจพอดอสอบเพียบอำนาจพอดอกาเรียนสูตรอำนาจพอดอกาสไบดอกกากางเงี้ยอำนาจพอดอกาเจนบกเจนหมดอำนาจพอสังทักรุปแต่ยางภายในการมงคลปลุกหายปลุกกำนัดอำนาจพอจำนวนเมียนเปรียบนั่นคือเคยสิบบ้านนั่งไปมองโกนเนี่ยโกนเนี่ยกรอการมองเราแต่ไอโฮมมันเรียนบานขั้วไม่ไอเธอการจำบุญได้เจอหนังกระนั้นอ๋อปรัชญาไอ้โคนเล่นเติมบุกให้ขมิ้นอากาศเติมใจนาจมูกเกติขมิ้นก้นขมายนาลุกเติมใจกลางเงียนาบางขั้วเต้เพื่อจะเดินยังเอาตะโกนกระนั้นคือเนื้อเตี๋ยมจังได้สายได้สาธากำนัดกะลาโชว์อัดเตอร์รุ่ย
ปนท้ายปุ๊กโกนอ่ะมีนเพื่อนเชิญเกสบางไรนั่งอันอันน้อยปอนเจียงตอนนั้นเจียจมน้อยจังเปรียบมวยเจียจมน้อยมีนเปรียบมวยมนุษย์มีนเปรียบคเนื้อหรือจังเปรียบคเนื้อในตรองกับน้าอันน้อยพอนั่งมันน้อยพอนั่งตีมวยดอกเปตีเปิดวัดบ้ากับน้าเมียนเปคลาสมันอันน้อยพอปนท้ายประสันบาการุนเนอร์โกอยู่บริเตอร์ตำแหน่งปีท้ายประโยคแก้วิบัติคือการเรียกจอมชีวิตเอาเตอร์กันหลงเอาเตอร์ตุ่มโนได้น้อมเตอร์รกการสมบูรณ์สบายหรือเพียบเมียนบ้านในการมาคุณในการมาสอบมันแม่นเป็นเจ้าท่าจำรานโดยคุณทว่าหรือจำรานโดยปัญญาเนี่ยอดบานใหญ่ยังไงประโยคแก้วสบัดคือการเรียกจอมกองชีวิตตุ่มโนรองชีวิตเมื่อไทยชีวิตเอาเตอร์กันหลงน้อมเตอร์เราเพียบสอกสานในกามาสอกยังบ้านที่ยืนยัยท่านเนี่ยบ้านเนี่ยเมียนประโยคแก่สมบัติเนี่ยใบแต่จีตัวใบแต่สอกเพียบมันใช้ไทยพ้องไหนกอดชับอ่ะไหนเมียนเตอร์บอกไอ้ติเมียนแต่โจกใจน้องเสียบใส่เต้เมียนแต่เมียนบ้านเต้เมียนแต่รู้บ้านเว้ยสมใบแต่กับสมใบแต่ใบตึกนั่นมันใช้ไทยมาสมใบแต่สอกเพียบใช้ไทยพ้องมันดังอาณาเมียนามกีเมียนเจตหกตามเสนอจันเครื่องปูนกับเจตหกมันใช้ไทยสอกเพียบมันใช้หัดปราณดาหาอําเจมือเตะจ้องเดจนาเดจนังตึสราเจพักตึมัดเพียอําเจมือเตะเสกุบมนาเสกุบจอมเจ้าตึเสกุบเนี่ยเบาเนี่ยตํานองมัดเพียดอกสีนั้นจะเคยเกจนาหอกตึตนังตึจายเบาเกตะโหตึดอกไปประเทศอัดละวลเตะโดยสาจํานวนอัดเมียนกรุบกรองไอ้บ้านเธอตะกันจักเกยังละโหตึนะประเทศខ្លួនឯងខ្លួនឯងមិនមែនជាម្ចាស់ចង់ធ្វើក៏ធ្វើមិនកើតដោយសារប្រយោគវិបត្តិមានន័យថាការខ្លងជីវិតអត់ត្រូវកលោកនាំទៅរកសក់ទុយទៅមនុស្សពួកខ្លះខូចចិត្តដានអាក្រក់យើងរកឃើញអញ្ចឹងប៉ុន្តែគេមានប្រយោគកសម្បត្តិមនុស្សខូចដូចស្មាតមកលើឡើងមនុស្សខូចមានពេលខ្លះត្រៀមច្រើនទីយើងឆ្ងាយណាស់ខ្ញុំព្រោះការរៀនច្រើនរបស់គេគិតថាកាលណាគេរៀនច្រើនគេនៅលើគេអាចគ្រប់គ្រងប្រយោជន៍របស់មហាជនបានចំណែកយើងសំអាងទៅរឿងចិត្តល្អតែខ្ជិលរៀនឆានតាក់ទៀតទៀតអូយខ្ញុំមនុស្សល្អនោះនៅសុចរិតធ្វើការក្រុមហ៊ុនប្រាក់ខែតែ200ក៏ទៅបានបើស្រែកគិតងាយលេងនេះបើម៉ែធ្វើស្រែខ្ញុំធ្វើស្រែដែរទៅគឺរស់សុចរិតថាអូខេគ្មានអ្នកណាចោទអ្នកឯងថាក្រក់ទេវាសុចរិតមែនហើយប៉ណ្ណប្រទេសមួយទាំងមូលអ្នកឯងមិនរវល់ទេអ្នកឯងចាប់តែការងារកំពេកកំប៉ុកខ្លីៗអញ្ចឹងក្តីសម័យទៀតទៀតអញ្ចឹងតើអ្នកណាអ្នកគ្រប់គ្រងប្រទេសដល់ពេលអ្នកឯងមិនគ្រប់គ្រងប្រទេសសូមឆ្លើយថាមានអ្នកផ្សេងគ្រប់គ្រងឲ្យអ្នកផ្សេងគ្រប់គ្រងឲ្យនោះថាជាអ្នកណាថាជាមនុស្សអក្រក់អីចឹងទៅអញ្ចឹងសួរថាអ្នកនឹងបានសក់ដោយបំណងអត់សក់ផ្នែកកម្មគុណនេះសក់ព្រមមានទ្រព្យសក់ប្រមាណលភាពសក់ផ្លូវកាយសុខសុវត្ថិភាពសក់មានសិទ្ធិអំណាចមានអិសរាភាពសក់ស្មើមុខស្មើមាត់ជាមួយសាសដតីសក់ក្នុងការបន្តវងតកូលរបស់ខ្លួនឲ្យថ្លៃថ្នូរសក់ព្រោះយកគ្រប់ប្រត្រូវបានដោយវិជ្ជាជននេះឯងអាចធានាទេបើអ្នកគ្រប់គ្នាសំអាងទៅរឿងចិត្តល្អប៉ុន្តែប្រយោគវិបត្តិគ្រប់គ្នាមានប្រយោគវិបត្តិគឺអ្នកគ្រប់គ្នាមិនខ្វល់ខ្វាយនឹងវិជ្ជាដែលខ្ញុំព្រីបានលើកឡើងថាវិជ្ជា4យ៉ាងអត់មានអ្នកណាខ្វល់ខ្វាយរៀនវិជ្ជានឹងដើម្បីគ្រប់គ្រងម្ចាស់គ្រប់គ្រងខ្លួនឯងទេគឺប្រទេសខ្លួនឯងទេដូច្នេះរាប់ថាជាចំណុចប្រយោគវិបត្តិនៃអ្នករាល់គ្នាបើទោះបីអ្នករាល់គ្នាជាមនុស្សល្អចិត្តល្អឯក៏ដោយទៅមកវិញអ្នកខ្លះខូចអាក្រក់មានបរទេសទៀតផងដែលមិនមែនជាកូនខ្មែរនឹងនាំគ្នាសង្វាតរៀនកន្លែងនឹងដើម្បីគ្រប់គ្រងប្រទេសដែលជារបស់យើងអញ្ចឹងគេផ្គងទៅទំនងត្រូវទំនងត្រង់ណាត្រូវទំនងនាំទៅរកក្តីស្អប់គេនាំទៅរកការមានបានរបស់ពួកគេឯយើងអត់មានតំណែងអញ្ចឹងជាប្រយោគកវិបត្តិនៃមនុស្សល្អបែរជាប្រយោគកសម្បត្តិនៃមនុស្សល្អមនុស្សខូចសំណួរសួរថាបើមនុស្សខូចទាំងឡាយមនុស្សអាក្រក់ទាំងឡាយមានប្រយោគកសម្បត្តិហើយចេះតែមានតែទៅតើព្រោះបនជួយឬយ៉ាងម៉េចបនជួយមនុស្សយ៉ាងហ្នឹងដែលលោកខ្លះទេសនាថាអាការីគេមានបាននោះមកពីបនចាស់ហ្នឹងស្អីគេចេះចាប់ដាក់ចាប់ដាក់អញ្ចឹងចាំបានជាអ្នកខ្លះមិនប្រងថាទេខ្ញុំឃើញតែគាត់ហ្នឹងយករកលុយរត់កេងប្របាញ់លុយរត់មកពុកលុយធ្វើតែបាបគេហើយមនុស្សអីអញ្ចឹងមុតនៃណាក៏ជួយអ្នកអញ្ចឹងវាមិនប្រមល្មមជាមួយគិតលេងលេងដែរមិនប្រមបបនណាជួយមនុស្សអញ្ចឹងអញធ្វើបនទេវតាអីក៏ភ្នែកអត់ជួយតែមនុស្សអញ្ចឹងថាមិនមែនគេចម្រុងចម្រើនដោយសារបនជួយឬទេវតាជួយស្អីទេព្រោះគេប្រកបទៅទំនងតន់ណាខ្ញុំដល់ពេលយើងធ្វើបើចិត្តល្អមែនបានយើងមិនប្រកបត្រូវទំនោរមិនប្រកបត្រូវទំនោរត្រង់ណានិយាយហើយនិយាយទៀតឧទោតាក់តងរឿងការរៀនសូត្រអ្នកឯងរៀនដល់វិជ្ជាគ្រប់គ្រងផ្ទះនោះហ៎ផ្ទះបងឯងផ្ទះជ្រៅអានោះផ្ទះតូចប្រាប់នេះទាំងមួយថាផ្ទះធំផ្ទះរួម
วิจัยกรุบกรอบเลยต้องยังไอเรียนไหมยมตัวสกอลนะเรียนวิธีดอกใบดอกตัดดักดาวจำกลมเมกลมจำปกบันไดยังอะตัวสกอลหายใจวิจัยนั่งปั้นนะกรุบกรอบประเทศต่างมูลไอเจอดไอโนโวลอดอดอตรองตันองเขาเชี่ยประโยชน์กับปีบัตรตอนอดูยังเราไปกินเมียนประโยชน์กับสมบัติเยอะเมียนประโยชน์กับปีบัตรเยอะปีบัตรเกี่ยสมบัติตากันได้สักกูบานเตือนนะยมเชี่ยบานเตือนนะตือบานตะกี้เราไปบานตะกี้สู้ทับบุกกลได้บานสำรองจำราได้เยอะเคยสอบไงทักลักขู่ซ้อนนะลุยเจอโบเตอร์สกปรกก็ลอยยกเว้นที่เราบอลนี่งอมพร้อมงอมซะสะโยเจอเมียนเตอร์เมียนเตอร์จะตู้สกัดถึงโกมไอ้ยังเตอร์สู้ท้าปลุกบอลช่วยได้ยังไงนับตัวลูกทาบนจุยน่ะตราก็โยมเอ้ยเรื่องเกจจัดบ้ามเซ่นี่น้องกันนะโดยทาเตอร์อากับกอเกเตอร์รับเอาอย่างใดทะเลเกจจัดบ้ามเซ่แต่วิ่งตอนไอพอลแต่ไหนอาถึงเวอร์นั่นคือบนจุยบนเนี่ยเอาที่อาเมียนบ้านน่ะทาลูกใดรวดอะไรยังไงบ้านลุยเกี่ยวมาบนอุปถัมภ์น่ะน้องดอกเปียบ้ามหรือวิ่งตอนไอพอลวิ่งเตอร์จะพลอยนั่งรอดอกเมนเทนมันโอ้พลากรกระทักเมียนเต้อยู่ในทอเลยลูกสมัยฉบับทอมาเตียก่อนอยู่ในทอเลยมนุษย์กระเทอแต่กระเทอยืนมาทนมนุษย์ละอ้อบานแต่รุมเปิงตาติดบอลอ้อยพอละติดบอลจุยงอบลำบุเปิลตำน้อยเนื้อแต่ลือเปี่ยนหนึ่งเลยให้กลุ่มใจเคยบานดุดหมดไปนัดจำนายบูลหายจากสไนเนื้อตรองทาปุ่นเนี่ยรอลคเนียนอัดเกิลอยู่วัดเตอร์มนุษย์เขาได้จับหยอกกะไรนั่งเวตีนั่งมนุษย์เขาล้างก็ให้จำนายมนุษย์จะรอเว้นเตอร์จีปราชญ์แต่รู้เจ้าเวตียังมันคลักเกิดใครยะเกิดดวงดวงแบบเล่เล่แบบโกมาราโกมาไรแต่เอ้ยยังมนุษย์รอเตอร์ปุกปุกไปเจ๊จะจะมาเก็บไปเจ๊ตั้งบกหมอดไอ้ยังมันจับมันตัวตัวสกอลทันเนี่ยบานบกหมอดอุทธรบจัดสนามบอลเนี่ยมันจับบานบกหมอดแน่จับบานเต้สะยูใส่แล้วมันจับเต้โลกกระทอกย่อมรู้นึกรู้ละบายบกปุ่มบกปุ่มจับบานบกหมอดมันจับบานบกหมอดจะเรื่องบอลเนี่ยตัวน้องปัตย์กิการกุกรองปฏิเวียจวบแต่ตรงหรือในจังบานบุกมอหรืออ้อได้ปฏิเตตรงทางการต้องต่อตำรวจออกการวางในบานซอกบ่อยมนุษย์คอยการวิการทุกให้ในโจทย์การเตอร์เบอร์เนี่ยมันจวบบุกมอเนี่ยเตอร์เพย์ใส่ก่อนโจทย์การเตอร์เบอร์เนี่ยมันการเต้เนี่ยเตอร์เตะการเป็นแย่ยังบัตรมาใหญ่เลยมือมันเพย์มือลงเนรในทางการเงียบมันไตรเดชการการเงียบกุกรองปฏิเวียตามเปิดอันนั้นเตอร์ไปเจอครั้งหน้าเราออกไปเจอย้อนนั่งก็มาลองเว็บกันแบบใครใครเอ้ยการเงินนั่งตื่นวุ่นไอ้อันนั่งบอกปุ๊บเนี่ยกีประเจนตาเยื่อเหมือนจองบานตึกตัวไอ้เยื่อเหมือนจองหยกหมกหยกหมอนไอ้ประเจนอ้าไม่ตึกเกิดไอ้จังเว้ยเหมือนแปะป้อนเยื่อจวบหมกหมอนจวบเต้ตุบใบเนี่ยมันจวบได้มันได้การนั่งเบอร์เนี่ยปรากฏไอ้เกนไอ้หนึ่งรองตุกยังบานทางเกิดการเงินเตรียมจะการยัยสรมาทางที่การเงินบอมดูรอเต้มันซ่อมจับปิดได้จบเมื่อดอมไตรภูมิคุ้มการเงินบำรุงอ้อเด่นนั่งตาบำรุงเกราะกันคือรองตัวให้ยึดตามแฮตพอลแต่นั่งอัดตัวเนี่ยโยมขมายยึดอัดยุลกันไหลนั่งประสันบาโกนขมายยึดยุลกันไหลนั่งดังกันไหลนั่งเท้าตามเปิดจมลอยจันเปรียบบอดทำไมสอบไงได้สายได้สายอัดเมียนไปโยกแกสัมบัตินั่งท่าวิเคราะห์เขาตรงนั่งท่าตามเปิดสอบขมายยึดประสันมนุษย์มนุษย์จัดล้อการจัดมันให้ประโยชน์แก่สัมบัตินั้นก็วิมีนเรื่องไอ้มันซอกมีนานาแต่ดาปนาสายังบ้านเนี่ยพาตะโบสลายทั้งขมายยังเติร์ดตรงตุลิสาปีตะกามกุเชียจ้ะกามายังวิเติร์ดตะกามเราไงดังไงนามเชียดิขมีนานามาดักตัวยังบ้านขมีนานาเอาเปียมาเลยยังบ้านเต้นยมเอาแต่ประโยชน์แก่สัมบัติบ่อยมล้อเอาแต่ประโยชน์แก่สัมบัติบ่อยมมีนคือตั้งแต่เติร์ดบุกแต่เราไปยืนตรวจเจ้ากันเลยนั่งอาผู้มนุษย์กระดังลาสังวาดขนมประโยชน์แก่สัมบัติยืนโก้ลงตกเตือตอนนี้ดอลเปลปีจำนวนเจ็ดปีจำนวนเจ็ดนั่นมันจะได้เนี่ยเต่าหนุ่มพมมาประเทศได้เนี่ยหยกเบียนเปย์คลาสก็ได้สอกบองมนุษย์ว่าวิจวบได้พมมาประเทศได้อาธรรมะจ้องใหญ่แบบรวมในเลือดสกอลหลงนี่นะดับบอลคลาสตัวใบถาปชีจนในขนมตีนงรูรูทาปรังไพรยืนโซดยกจัดตกได้ในยังยังทางเมียนประโยชน์กับสมบัตินะปรังกับปรังไพรกับปรังไพรกับปรังเรียนกับเรียนกับนัดกับอาภิวัต
รวบรวมคณีก็รวบรวมคณียลดังก็ยลดังชื่อชาในประเทศบอกปันใต้ดอยนายทาในขนมพมประเทศนั่งวิอัดอำนาจทอลพมประเทศคลายยับนั่นนายมโดยพวกอัสริยังการจอมได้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 วิอัดเมียนไอซีอัดเมียนเปรย์ได้อัดเมียนตะอัดเมียนอาพกกรุกร้อนนี่ปิดบ้านขนมกาเอาจำรานโดยได้สักนะดับบอลปูตะเกาะดับบอลเกาะได้เสียยาดับบอลตีนาได้เมียนตะดมทมวิปิดบ้านขนมกาเราก็ได้สักหมกดาอาจุนตัวไม่ทำบกโกนในขนมตีนั้งตัวปรังปลายบกอ่างกันเลยเพื่อจะร้านคือหรือบ้านปีบ้านเราอะใต้เหมือนแม่ป่าในสายท้ายจะบกเกยปรังปรังไอ้ดอลกับโพลแกไอ้หนึ่งเราสับบ้านแกไอ้บ้านยมเมย์จะไอ้เมื่อได้เกณฑ์ใจแท้ได้ได้เตะมีได้ซีซองดอกเบี้ยปรังน้ำนะวิปรังอัตรองไปโยกกันสมบัติผมปรังปรังนะดอกเบี้ยไปโยกกันสมบัติบอกเวลอ้อมมีได้วิชเนียบานตรองพูมาประเทศที่อดเชียร์ปัญหาได้สำหรับอีสไอร์ได้ได้กระดาษดำเองดอกจำสั่งรูปมีรายน้องใดตักติงปีเกไอกระดอยอัดเชียร์ปัญหาประชาชนอิสราเอลต้องอดอกเปรียบประโยชน์กับสมบัติกรุ๊ปนี้วิเชียร์เรียบจำอยู่บนเอาเงินลงนอมแต่เราตกนะนอมแต่เราการบานโดยการมาสกปรกบอลยกที่นี่ต้องตั้งบานดิมันทอมดาติอาทิปีนั่งครั้งตัวเมื่อวันยมเมื่ออัฟริกาได้ได้รอจึงอิสราเอลพ้องมาไทยพวกนั้นวิเชลบกเชลพ้องวิจอมอ่ะวิบบกบกจมวันได้ได้ได้เมียนสัตว์เมียนนาวีโฮงไฮพ้องกินเป็นต้นเดียร์เลยตัวเตะคลาดได้ใบซียาวกันได้อัดเนาะประเทศไฮตีน้องยงไงเมื่อกี้จอกสาปอลเมียนเนี่ยอีกรองไฮตีประเทศไฮตีน้องยงได้อ่ะได้ผู้ผู้งั้นเชื่อมาดูยังบางคนในหลังโกนโกนยังเมียนบ่บ่อยนะเมียนจากควายนะอ่อนเมียนเนี่ยสลาไฮตีคลาดเวทีนี้นะบางคนในหลังอ่ะได้ผู้ผู้ยังได้ลดหมอนหมอนกี่เมียนได้บ่เกินกี่บาวีให้ยงมาคอยหมอนพ่องผู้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 กี่ยงก็ยกปมด้วยนมปมยืนยังหาชนะจากนมปมเว้นก็ยกตัวให้บอกบอกหาใดตัวไม่ไม่น้องนมเราไปสมูทตัวช่วยช่วยน้องนมเนี่ยเราดักทองตัวโยตัวเปียตัวมาดังยีบานซาตะเจียนจำเรียงกายยังดูจะเล่นนะจะหอบนะตัวเล็บตัวเปียเล็บใดน้องจูบานมาเปียยังไงเวทีนี้ก็เมื่อเราตัดพังสั่งบานพองจังจังนะมาตัวใบถาก่อนจะเอาบอลน้องปรังเรียนก็ได้ปรังถ่ายสเพียบลอยปรังเรียบจอมประเทศกึศโกยนาก็ได้เวเนสเยปัญหาแต่ทำไมจะไปเจาะทางก็ได้สกบอมมันดูเวไอหนึ่งเมียนหรือเหมือนเมียนนะเวเจ้าเต้าหนึ่งพูมาประเทศหนึ่งได้ตัวอยู่บนยังประเทศขมายยังนานาโกตซาได้ท่าพูมาประเทศหลอกหน้าสวรรค์นับพูมตายการเปิดปุ๋ยบานสกโดยบ่มนองติเมียนับพูมาประเทศหลอกนานาโกตซาได้การเรียนในสเพอร์ปฐมขมายน้องมีนสะเพอพมาไปเชียร์น้องกินใหญ่ปีได้ได้ขมายขายในมีนไอ้ขายในมีนไอ้ต้องไตรมีนไอ้บัดบองมีนไอ้โอ้ยสัตว์ตายสัตว์เปรย์การเรียนสอนน้องสะเพอจะสัตว์เพรย์ได้เปรย์การทำงานเรียนมาดอกแล้วสามสัตว์เพรย์ถ้ามันไทยพ้องกันสัตว์เพรย์ต้องแมนออดจะลองมาแต่ประมาณฉะนั้นจะต้องเรื่องโยกาสบายยืนหลอดมีนพมาทานล็อกช่วยบานแต่เป็นยังติดนะแต่ทำไมก็ร้อนเลยเลิกมองใหญ่กาปฏิใหญ่ปีกาปัญหาก็ได้สอบบอมมันดุเราบอกหาจุดนั้นวิไอหนึ่งเติมมกหรือมันเติมมกก็ไปจบได้พมมาประเทศได้ต่อนี่เนี่ยโยมเนี่ยสนับต่อนี่กลายคือดุมบ้านนะหลุมบ้านเถื่อนสอบอ่ะโอ้ดีนั่นก็คือจุดจมูกไปมันจะสำคัญไอ้ประมาณนี่ประสันบายเยอะกึดแบบปีสายนะท่าเอ๊หรือขยมโดนตาขยมโดยอีสไอจังเป็นได้การหรือขนมได้ได้แต่ละได้ได้บานมาได้ได้ลำบอนหอยอ่อนเมียนรายอ่อนตะอ่อนเมียนใส่กรุ๊ปกรองเกวิตเดียนุปีจีจุนกดตัดตอนเมียนไอครับโอเคนอมพเนจรอ้าวประเดี๋ยวเบาเยอะอาวิมินประเดี๋ยวได้ประเดี๋ยวเบาเยอะเจริญได้ยันเออล้อปุ๋ยสารรถรถมอเตอร์รถมอบานได้มาดมหรือขนมได้ได้มาดมบอนอารามกะไรน้าก็เมียนเปรย์ได้อาได้ได้รามจัตนาก็เมียนเปรย์อีสไอล์จะเรื่องจอมใดหมดตอนนั้นก็มาเอาแต่เบียนเปรย์มาต่ออ้อตอนน้องบ้องซาเซย์เนี่ยมาปฏิปอดจมวิญญาณสัตว์เบียนเปรย์น้องสัตว์อ่างสัตว์ปฏิสบอเปรย์เนี่ยโดยปุ๋ยกุยไวท์กุยเอ็นอิระพวกเอ็นโอ้สัตว์ปฏิสบอเปรย์เนี่ยมาดมมาดมน้องแต่อีสไอล์จอมใดอยากไปก็ไปน้องไอ้เกมมาดมน้องเกมก็มาเอาแต่บ้านไอ้มันติดเราไปยังปูน้องเตอร์กันยังไม่จบไปชี้จนได้ครั้งกิตรกันสิกถาอ๋อตามเปิดเด้อเปรียบบอกยืงจองสะจัดปุ๋ยยืงไงปุ๋ยเอายืงการเนื้อได้ได้ในวิศวะเปรย์เนี่ยก็ลงวิเคราะห์อย่างนั้นนะ
ខ្ជិលដូចពួកអាការនីស្ថានអញ្ចឹងដែរដីតបោរ៉ែតបោពេជ្រហ៎តបោធាតរ៉ែសំខាន់ណាស់ប៉ុន្តែរដ្ឋាភិបាលអាការនីស្ថានអត់កំណើតប្រជាជនអាការនីស្ថានអត់កំណើតបានអាមេរិកជួយក៏ពឹងពាក់គេផ្ដល់មីនីមហលខ្លួនឯងដួលអស់អញ្ចឹងគេហៅតែប្រជាជនខ្លាំងខ្ញុំជឿហៅតែប្រជាជនគេខ្លាំងគេត្រឡប់ទៅគិតយ៉ាងម៉េចវិញបែបលួងចិត្តផងបែបដាស់តឿនលួនផងថាមកពីព្រះរបស់យើងនឹងសាក់លបងចិត្តយើងចង់ពង្រឹងយើងផងឲ្យពួកយើងមករស់នៅកន្លែងបែបហ្នឹងដើម្បីឲ្យប្រឹងមែនតបថ្ងៃអ៊ីស្រាអែលអត់ជាបញ្ហាទេរឿងភូមិប្រទេសវាទៅជាប្រទេសដែលពីដើមរកអីដាំរកដើមឈើសង្វានសពថ្ងៃមើលទៅជាប្រទេសឈានមុខគេផ្នែកកសិកម្មវាទៅជាយ៉ាងវិញខ្ញុំជឿនេះអាប្រទេសឈានមុខគេកសិកម្មសមប្រទេសយើងនេះទេប្រទេសថៃនេះទេឡាវនេះទេណាយួននេះយ៉ាងទៅឲ្យគូខ្មែរទៅដែនដីតំបន់ហ្នឹងទេចិននេះយ៉ាងទៅអាដែនដីធំធំសម្បូរកន្លែងធ្វើស្រែណាវាទៅជាមិនប្រទេសនាំមុខគេផ្នែកកសិកម្មវាទៅស្អែលអាដែនដីក្តៅបែកកែងសត្វគោសម្បូរជាងគេច្រើនប្រភេទនៅនោះទៅណាខ្ញុំគិតមើលអំណាចនៃប្រយោគកសម្បត្តិដែលវាសម្បូរពេញលេញវាអាចលុបបញ្ហាតាក់ទងភូមិប្រទេសនឹងបានទៀតដល់ពេលមើលពួកតំបន់ក្បែរនោះដែរដូចពួកអាហ្វ្រិកដែនដីក៏មិនឆ្ងាយពីទៅនោះប្រហែលវាធ្វើអីកើតក្រវេទនារងចាំទៅគេឧបត្ថម្ភទៅអាហ្វ្រិកនោះបើថាគេចែកណោយវិញចែកទៅអស់ពីខ្លួននោះចាំស៊ីយកមកអត់មានធ្វើអីទេបុញបោកផ្សំអាប្រទេសយ៉ងផងពិបាកណាស់ក្នុងការរកការចម្រុងចម្រើនដោយការមកសក់ដោយលោកសំភារៈគឺមិនងាយទេអញ្ចឹងយើងសំណាងអាញោមមើលបើតាំងពីទី1មកប្រហែលហើយកំណើណោយផលអាហ្នឹងយើងខ្លះគេខាត់ដូចតែគ្នានេះដល់ពេលប្រយោគសម្បត្តិយើងក៏អាចធ្វើបានប្រសិនបើយើងកែវាដល់ពេលភូមិប្រទេសយើងល្អជាងគេទៀតមិនល្អបង្គួរល្អណាស់ទៀតមានព្រៀបបើកន្លែងហ្នឹងតែប៉ុតខ្មែរយើងត្រូវមានព្រៀបជាងថៃខ្លាំងនៅត្រង់ទៅហ្នឹងត្រង់តែកតុងប្រទេសយើងវាស្រួលហ្នឹងតែដល់ពេលយើងវាអន់អត់ទេពេលអាទី3នេះក៏ចប់ទៅដល់ពេលទី4តាក់ទងកាលសម័យញោមហ្នឹងកាលសម័យហ្នឹងអាត្មានិយាយពីដំណើរការវិវត្តឡើងនិងការវិនិច្ឆ័យទៅវិញនៃពូជមនុស្សណាផែនដីដំបូងដៃផែនដីដំបូងដៃដែលទៅតកកើតថ្មីវាជាដែនដីដែលសម្បូរភពក្រពវាជាដែនដីដែលថ្មីអញ្ចឹងអ្វីវាថ្មីបើថាវាសល់មនុស្សដែលកើតនៅក្នុងសម័យពីមុនៗហ្នឹងវាងាយណាស់ក្នុងការរកប្រៃសក់ញោមយើងមើលដល់សម័យណារាប់លានឆ្នាំមើលដល់សម័យដូនតាយើងពីដើមគេនិយាយថាម៉េចគេនិយាយថាបន្លែបេះមកផ្ទះស្រែចម្ការធ្វើដល់ប្រាំងធ្វើតាមកសាហ្នឹងទី3ខែបុទី1ឆ្នាំ2ឆ្នាំអស់ផងបឹងបួយហ្នឹងត្រីអីហ្នឹងចាប់តាមមកផ្ទះហ្នឹងក៏ទៅបានសាច់អីហ្នឹងសត្វអីហ្នឹងមិនទៅរកប្រៃណាទេបាញ់ក្រោយផ្ទះមកចែកគ្នាទៅស្រែចម្ការដែលណាទៅធ្វើប្លង់ដីហួងហែងទៅអត់មានទេចង់ធ្វើទៅណាធ្វើទៅវាថាពីសម្បូរយ៉ាងម៉ងណាចង់រកការមកសុខសម្រាប់ចិញ្ចឹមជីវិតនឹងឲ្យស្រួលអត់លំបាកទេមនុស្សដែលរស់ក្នុងសម័យបែបហ្នឹងវាស្រួលហើយវាងាយប៉ុន្តែពេលដេញថយមកក្នុងសម័យយើងជាដើមនឹងសម័យតទៅទោះបីថាមនុស្សនៅប្រឹងប៉ុណ្ណាក៏ដោយដល់ពេលធ្លាក់ទៅក្នុងកាលសម័យដែលផែនដីនឹងត្រូវវិនិច្ឆ័យពិបាកក្នុងការផ្គងឲ្យមានក្តីសុខវាជាប់ដោយកាលសម័យអញ្ចឹងខ្ញុំទាន់ណាខ្ញុំតាមទាន់អាកន្លែងទី4នេះតកតើនឹងកាលសម័យតកតើនឹងកាលសម័យនិយាយថាមនុស្សអស់បើសិនបើកើតនៅក្នុងសម័យដំបូងសម័យបឋមកាប់សម័យដែនដីដែលទើបតែមានថ្មីទើបតែចម្រើនថ្មីច្បាស់ណាស់ថាភាគរយភាគច្រើនគឺសម្បូរដោយក្តីសុខវាមានអំណោយផលអញ្ចឹងតែដល់ពេលសម័យតទៅសម័យយើងនិយាយទាន់បានផងអាសម័យ100ឆ្នាំ200ឆ្នាំក្នុងសម័យទៅមុខនោះពិភពលោកតទៅនឹងយ៉ាងម៉េចពូក៏ទ្របសម័យមើលទៅមានម្ដងតិចម្ដងធម្មជាតិក៏ចេះតែប្រែប្រួលមនុស្សកើតច្រើនហើយត្រូវបានមនុស្សកំផ្លាញឲ្យខូចសម្ព័ន្ធភាពរបស់វាពាក់ព័ន្ធបរិយាកាសពាក់ព័ន្ធអាកាសធាតុនោះក៏ច្រើនទៅតទៅវិបាកណាយើងបានជានៅក្នុងពុទ្ធសាសនាបាននិយាយពីកាលៈសម័យមួយសម័យដែលមនុស្សថាតែសម័យដែលវានោះមនុស្សអាយុខ្លីទៅពេលនោះច្បាំងគ្នាយកមកអាភិវខ្វះខាតកើតច្រើនទៅ
อาเทมัวมาข้างขนมก็ไปปูหลังปูหลังอดฉบับอดตำลอกกรุบกระดองไรบ้านอยู่ยุ่งมนุษย์ป่านานาไว้นั่นนองมองการที่เกิดจากที่จีสมัยก็เลยยกได้ไว้แต่คนเดียวทำนองสหายด้วยสัตว์อย่างอดเมียนมาเมียนเออเดสมัยนองเราได้ลงเยธาสมัยนองสมัยจับสมัยก็ได้เจียบุตรเลยเวียนเมนสมัยนั้นคลายได้เจียบุตรดุดาดุดใจในขนมเรืองจันยังเต้เวียนสลยังไงแต่จองเยธามาดูนองสมัยนองเราไปอาบกับหังเพียบเชยชัวร์หลับเพียบโมมาอุ้นเวจราอันตรึงจับใส่ก็อายตะเจียวบนองค์พระพาหีบ้านเนี่ยขมิ้นไม้ขมิ้นเอ๋ยขมิ้นบองขมิ้นบองนี่ติรู้นั่นไอ้สัตว์ยังสมัยโตเติมมันต้องยืนยันมาเยอะนะสมัยใดมันอุ้นได้ยังทอยเติมทอยเติมสอลห้าสอลสามสอลสายสอลสามสอลมาเพย์อาละบะสอลมาพิโนมาเพย์ชนามงอบดับปรามชนามจังสมัยนู้นมันต้องยังนาดิปีเดียวชนามหรือทางมาปอนชนามลงติดเติมวิจารณ์เต้าหนึ่งการเราสมัยยังได้ยมตอนนี้ยมเรื่องมวยก็เปียกปอนเรื่องใหญ่กาลสมัยน้องสังเครียมสมัยก็เลยยกสมัยน้องสังเครียมขึ้นมานานวันสักทีสมัยหนึ่งสมัยใดโลกมีนังเครียมตั้งเนี่ยปากกายตั้งเนี่ยฉลาดตั้งเนี่ยเก่งยิบดตั้งเนี่ยมันเก่งยิบดตั้งเนี่ยเจริญตั้งเนี่ยจะนับตั้งเนี่ยจะรอตั้งเนี่ยจะกระโดดพิจารณ์กึศแหลกตั้งน้องตกวิเปียกปอนนังกาลสมัยตอนนี้ยมอะไรยังเกิดสกปรกเยอะเว้ยตาเยอะเมียนวิปลายนาแต่ตอนเรื่องกำนารพ่อล่ะนี่เกยพองเยอะพองโดยตัวคนเดียวประเทศเราไปแปะปอนเราไปโยกกันบ้านยืนตัวสกอลฮับเปิดทายยืนควักหานึงอ่ะได้ควักควักตั้งแต่ยมเกียร์ไอแปะปอนเรื่องจำนวนตีใบแปะปอนเรื่องภูมิประเทศยืนมันซ้อมประกอบทำมันแมนเต๋อหลายนี่ยืนล้อนะยืนมีนเปรียบเราไปตีบุญแปะปอนไอปอนนังกาลสมัยทายยืนมันตอนโจดอกาลสมัยมันอายุเราได้สักบ้านนี่วิมันตอนนี่วิ่งเราล้อเราที่สมัยนั้นกาลสมัยนี่นะจัดตกทาพอมาจีนเนิ่มหน่อยพอเนิ่มหน่อยดิเนิ่มมาชุ่มหน่อยดิยังเยอะมั้ยสังฆทาขมายยังฟังแต่มวยกุศลโยมมือเติมมือเมาแล้วปุ่ยยังอ่อนแต่มวยไงปุ่ยยังอ่อนแต่มวยกุศลคือเปียกปอนหนึ่งเรื่องฟังเนิ่มประโยคแก่สมบัติโยมนาคิตาเซย์นะกูบาไอ้นะอ๋อโยมปอดภาษาประเปียต้องเรื่องปฏิหายตีหายนะมาใหญ่ไปเรื่องดักใดคลาดได้ปัจจัยชนเวกร้อได้ทราบไปคลาดทนเทียนนะหายตีหายยังหรือโกโมวิโกโดยปฏิคลาดโดยดับบอลอัฟริกยังปฏิคลาดของบ้าออกรอยอดแมนเทนนักกรอนจังเรื่องตัวยางทาไปแตะตรงพมปฏิได้โยมภาษาบาปัจจัยชนในขนมตีลงเบียนขนาดก็อยู่บนเตาตุ่มน้องในยังหาทาประโยชน์กับสมบัตินะอาโน่มันจะอุปสรรคประมาณได้โดยอิสราเอลจะได้ไหมสบายแต่จะปอนในยังก็ไม่ได้รอประมาณได้สังกปูยังมีได้นะอ่อนคนนั้นเราทาไปบาลเกติงตึกนั่งไปดาวน์แล้วติงตึกกี่พักนั่งโอ้ยยังบุษณะสกยังยังเทียนเนาะรักปูรัดยังยังพองประเทศใหญ่ใหญ่ยังพองเมียนบุรุษเตจิดจิได้ยังให้สาวติงตึกกี่พักเทียนนั่งรู้กันอุทอุทบะเมนเปรียะอุทบะเมนเปรียะเปรียะสะนะเหมือนสะจนจีอิสายนั่นจับปุ่นเอาจนเอาจนเอาได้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 ไปดูลูกบ้านพอดนะได้ไปสะอิสายอิสายคลังอิสายดังแต่เปรียะสะเนาะโอ้ตามเปิดเปรียะเยอะนุ่มมันจะระกรอกเยอะเลยจองสะเยอะจองเยอะเยอะมันบกหัดอะไรงัวไม่ตีพอดอิสายคลังปลุกจมเนียกอะไรนั่นได้ไปเปรียะมาสะขมายมันเหมือนสะขมายมันเหมือนจับขมายโยตัดอะไรได้ได้หน้าได้เมียนตึกพังแม่ดูอิสราเอลไปงอปมึงแบบงอปไต่เฮาตัวอ่อนเลยมึงสาอิสราเอลบ้านสาขมายมาดูอิสราเอลได้เห็นนะนี่ยายนั่งยายมันบังอับปูซาเยอะไอ้เด้นนะยุ่งยายเป็นไปคลาดยายชื่อดังทายเยอะไปอ่อนไอ้ยุ่งมันเงือบมันปรังอะตรองอะไรนะแต่เยอะจังเปรี้ยมจังเปรี้ยมตระหนักได้ก็ไปสู้ดองก็ไปตะเนียนไงตีใบหนึ่งตีปีหายหนึ่งตีมุ้ยโยมตะยุลหลายหนึ่งเอาบานจำในตีใบหนึ่งตีบุญมันจะสำคัญไปเต้ตอนนั้นมาเลือกเมาปูไปเจาะดังทาตีเปียปอนตรองหลายหนึ่งได้เนี่ยโยมสมัยกาคล้ายยังโรยุลเคยยังเตือนใจเรื่องพอบอลพอบาบัดบ้านเนี่ยดูแต่ต้องสมัยกาลังเครียมเนี่ยสมัยกาลเตรียมการล้างนานาก็รองตกได้บ่ยิงเยยทายมนุษย์อ๋อ
จำรางโดยสอกเพื่อตลอดศาสตร์เราจะสมัยสังเกตมีกบฏอันนี้ถ้ากาลสมัยนั้นเป็นจังกาลสมัยนั้นคือวิตรตันจังตอนนี้เต้บอกมนุษย์เถอะกระต่อเต้รองตกยมันทาเต้มนุษย์เถอะตลอดสั่งศาสตร์สลายน่ะเถอะบนเถอะเตียนซ่อมไม่กระรองตกได้ถ้ากาลสมัยนั้นเป็นจังยังบ้านอย่าท้ากันได้ตกได้ตกบอกมนุษย์วิจารได้กาลสมัยได้กาลสมัยนามน้อยพอลสกัดสังออกเนียนดับเบิลกาลสมัยมันน้อยพอลคือสังออกเนียนตอนนี้มูเตียแต่เต้านุพมเต้จำได้เนี่ยเมียนบนก็ได้มันเมียนบนก็ได้จัดรอก็ได้จัดกระได้จัดการน้องกำนัดแบบนั้นให้แต่พมเต้แบบนั้นให้คือเวทเนียสังออกเนียนน้ำตามตอนนี้ยังได้สำคัญตรองเรื่องประโยชน์แก่สบัดให้นั่งกำนัดน้อยพอลเนี่ยกำลังลอยพอลงกรมมันสำคัญหายนั่งประโยชน์แก่สมบัติได้ยังไงเอาไว้เดลธรรมะจ้องเอายมกรุปคณีจับอารมณ์บังพอนแต่ต้องได้จำนวนที่ปีพายยังกรุปกระดานนายในบาปบนจักรปฏิสางแม่นในคันทำไมต้องสบอบ่อยยังแต่ต้องนั่งนิมมัดเทียดคละได้นิตีเชียอับเชียกระตะทัวได้ตัวนิตีสาบจ่อจมูกเรียงกายดังใบบังกอบานที่จีบวัดแบบหน้าแบบหน้าปัญหาเรื่องล้อเรื่องกรอบเพลย์จัดบอยเยอะนี่แต่ตรงเรื่องตัดแทนนี่คือยังไอ้กายไปบ้านกรุกรองไปบ้านดูขนมเป็นเองจ้ะภาษาบ้านยังกรุกรองไปบ้านแม่ยังมาเรียนอะไรก็โปรดแต่ยังจองกายไว้นะมันยังเรียนอันยังงงอ่ะจองกายไปยังอันจะเรียนสูตรทั้งไทยทักเก่ากราบกรุกรองบอยเยอะประเทศบอยเยอะก็เรียบจองได้กันนัดได้บารีบเตอร์ล้อบารมีนบาร์ไม่เยอะก็โปรดแต่เรียบของบ้านจานเก๋สมัยทั้งกรุงเรียนยงล้อมาโดนหายคุยแต่สลายมือวิถียงได้เมื่อวินาทีไม่กุมเรียนในยงตัวสบวัดหกสับไปนึงจับปีนดองมองสมัยกรอยกรอยจ้องจ่อบารังเรียมถอยเดี๋ยวเวียนยังสมัยกรอยบารังมองมาระยะนึงสบวสบายแล้วพอตอนสมัยลุนน้องไปจับประดังทีละในกรอยสมัยลุนน้องเมียนจังเครียมนึงเฮ้ยมองสมัยกัมพูชีตะปไต่ไม่ก็หอบนึงเทียตาหมายรอดการเปรียบยังคงตัวบ้านสองได้ในชุมนิชรันเบอร์ยาวสมัยกาตรงอ่อนนั่งจับปีสมัยสาธิณารอดสมัยการเปรียบเจตไตสมัยการเปรียบเจมันนั่งมาเปรียบเทียบมุ่งจมูกสมัยประเทศการเปรียบเนี่ยสมัยอาณาจักรการเปรียบเนี่ยเปรียบอาณาจักรการเปรียบเนี่ยไอ้ในกรอบบาเชียงพ่อในจัดกรอบบาเชียงแบบใบทาอาเวนเรืองมีราไอ้ปันไตจัดตกฐานเนอแต่กรอบบาเชียงอย่างบางทีเนี่ยได้สร้างอะไรนั่งก่อนจะออกกฎตอนเปรียบน้องกระทานได้เบอร์ตะเปรียบเบอร์จ้านะมันโดยแค่นี้นะออกคนสันติเพียบเถอะช่วงเมียนทำไม่ออกคนที่ไปกรอนบ่ายจึงมนติดแต่ใต้มันตอนจับตกที่ไปใส่เรื่องเปียกปอนของโบราณเต้มันตอนจับจ้องจับดามเท่เนินนะเนินโดยดามยังแต่ไปหายภายในมีเรื่องที่ร้อยกองทำไมอย่าบังเกิดไรนั่งไงมือทำเบียนปัญหาไอ้การล้างเต้ก่อนใจเรื่องหนึ่งที่ระจ่างก่อนใจดีละที่ไปใส่จ่างนั่งเอาแต่ดังใจอ่ะกุยกรอมขายพลืมเป็นกุยกรอมพลืมมาขายยังเป็นเกรย์บุยไม่ได้ตัดแต่ยัยโอ้ยจ๋าเอ้ยมาปีเยอะน้องปีบนไอทายเยอะเถิดบาปไอบานเดือดสกปรกยังตีร้อยแต่ยังตีละอดเบียนเกินครูนไอน้องไอจำยังไม่ได้ดังแต่ตรุษดังแต่ปนิดก็ดูแต่เลือดใส่หน้าเมื่อเคยน้องมาจัดใจเนี่ยหายแต่เกิดยังกรุบแต่คันนี้เรื่องประเทศน้องก็ยังไงยมเหมือนไออาตมาพองสตอรี่เนี่ยกุยกรรมทานเตยตองบุปผลเบญทบานของโบงทองโบงก่อนใจยังก็ท่าเรื่องประเทศก็เดินเลยเนี่ยดังนอนเยอะไปจะบ่นเลยมวยนะตอนตอนดังมวยต้องมาห้าวินเนี่ยใจมองปวดร้อนต้องไปจะบ่นเลยเอาไอ้เด็กจะมองเตยเราเดินมวยเทียนก่อนใจท่าเนี่ยเรียนทอเรียนอาต้องระบุแต่เรื่องสัตว์ธรรมที่ปัญญาบ้างจ้องใจทำไหมจ้องใจท่าเนี่ยสักษาทอเนี่ยสายอินโยบีเมเรียนประเด็นเกิดแปลความเตะหรือว่าเธอโคลนกันยำโดยท่าเกิดแต่มากรมอย่างนั้นนะอ่านนั่งก็จำนวนวินเนี่ยสัตว์เบื่อเนี่ยเราไปมุ่ยเที่ยวกระทาเรื่องวิสนาประเดี๋ยวก็ลองเบาก็ได้ต่อเติร์ดได้เทวดาเนี่ยเรียบจอมเนี่ยบ้านหาเบาดับใบกันยอนะน้องไม่เติร์ดจ้องไม่ไม่ไปเชื่อจ้ามาดูจ้องปีบ้านนะโยมโกลบอกโยมนั่งบ้าตัวสับบ้าเวสบกมอตตัวโยมตั้งในได้ตั้งใส่ใส่ดิบางยังจะหาผู้เวียนมาไปยศวิสระยังโจลตัวโยทักเปียยังบานอย่างทุกคนมันดังไปยาวไอ้จอดไอ้เวียพองเรียนทอเรียนกำเนิดไอ้เวียปอนไอ้เรื่องใบตะวันเวียไปกันยัง
วิดาวูลีรินบางอย่างขมิ้นบรรทุกขมิ้นเล่ขมิ้นตารางสัญญาบัตรไอ้พ้องเรียนไต่เราไปเรียนอันจังจังเวทบาร์เวสบงมอตตัวตันบาร์ปอนสับสายมอตตัวตันอะไรอันยองยองรอทางไงเรื่องแบบปวดปวดทอขมาปวดเนี่ยโบสไลโบสไลต่อสักโบสไลปวดตามเวลาใจรังดูตะแกงแต่ยังตะเกียดได้ยัยยัยดอกกระไรเขาดอกไรสัวมวยแต่ชลปีสัวปีชลใบบักสัวปีกับปีอัดอัดเมียนบักเลือกปีกับปีบวชศาสนาจีนสุเพอร์มอทาปรังเนี่ยตอนนี้เจ้าปรังทาปรังกัดมูลต่อไปเลือกขบวนเลือกฉบับตามวิธีศึกษาในเกสราจีเดลมอทากิการมูลต่อไปถ้าเลือกขบวนไอเดนาวิ่งอัดเมียนทีใส่เลือกยอมไปยังไอคนทำไมยังต้องวงต้องวงตามทีตั้งแต่ดิสัตคลาสน้องเรียนตื่นเปียตะเกียงซัวตะเกียงไอ้ตะเกียงในโบสายไอ้ตะเกียงใจถึงอ๋อหล่ะนี่เจ้านี่เจ้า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 สัตปลาได้ห้าสัตไอ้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 มันเลี้ยงนี่จับเชียดที่สัตไอ้ไอ้นะปุ๊บนั่งตราดังนั่งขมายนั่งบาปลุ่มไอ้นู้นเมียนใส่ปลอกเฮ้ยจะเป็นใดไอ้เนี่ยยองยองไปส่งบาปนะแล้วพอลงเนี่ยเรียนเศร้าดิสัตเตอร์จิตการตะเวนเนี่ยไปครูตะเมียนจำในไอ้ประโยชน์จำในน้องเตอร์ตามบุกจำในเรียนครูนเตอร์สังกัดเองกันไอ้พวกยองยองไปตะยิมสังกัดพวกเนี่ยลุเล่พวกเนี่ยสร้างเรื่องดึกกรอบอาณากรมใส่ใส่นี่ประมาณออกงาออกไปออกไปยาวประมาณกระดึงนี่สร้างเรื่องไปมวยแต่มวยไปมวยแต่มวยจบแหวรัตเทโจดานาดานาโจตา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 นะโจยายเวียนาเป็นเป็นใดนะวิสัตยิวิธีผมพวกขมายยังไอ้หลับแต่อ่อนไอ้ยองมวยแหวไปแหวไปใบจำนายแฟนน้องคุยแต่จำคำบรรจำมือลายด้วยไม่ชอบอะไรยุ่งโดยเวปุยเยอะเมียนบ่มนองจองเราคนลือดอจีนแต่จีนสกรรมแบบเพียบแต่เจียงชันแต่เตี้ยเจียงตะกาโตสูแต่เจียงวิธีสายยุติสายสรุปตีมนุษย์อ่อนเจียงเตี้ยโดยเวยกรุ่นอาทางทางนั้นก่อนเลยกูจับตกทับจีประโยชน์การสมบัติบ่ปุยเยอะได้โยมโยมซานะเป็นอะไรเยอะพี่ยืมสอบสายพี่สันติสัญญาที่กรองปารีปันตายเยอะเมียนจุดสักน้องกายมนุษย์รัฐจัดตัวท่าจีไปโยกับอีบัตบอลยุ่มมีตัวเราอะไรทำไมทำไมอัปเดตอ่ะจียืมอัปเดตเราเติมหมกเราตัวบานแต่ก็ได้เติมหมกแต่ขณะมันเติมไม่จัดตัวไปโยกับอีบัตช่วยเตือนบานนี่ปุ๊กน้องวิกรอนบายเยอะๆวิจิตรีประกาศเรื่องประกาศรางถึงไม่เอาแต่มนุษย์จับอารมณ์เพราะปีมวยเติมมวยปีมวยเติมมวยบุกโคปีมันเติมมันชนะมันวิจิตรอัปเกรดอัปเดตเราวิธีทำไมมองแล้วไปเยอะวิธีแต่ได้อยู่ตัวบัตรเนี่ยเบอร์บัตรเนี่ยยังสัตว์นะพวกเราวิธีย้ำนะโยมโยมโยมไม่ได้สุดไหมเมื่อแต่ประตบเยอะนั่งสมัยจักรพรรดิเนี่ยจักรเรียนหาสับเนี่ยนั่งเป็นแก่เมื่อแต่น้องประตบเยอะนั่งจัดตกตะกรอนให้โยมเรื่องยังเรื่องกำเนิดเรียนนาจะจัดสนับประมาณในจัดตกตะกรอนให้หาสมเนี่ยบอกสนับปีกำเนิดหายบัสตะกรอนหายหายบัสันหาสมเนี่ยหรือหาสมเปลเนี่ยนั่งประตอปีเท้ายืดใจเล็กโตตีนั่งไปบ้านจราจรลงจะเอาแต่บ้านสกรรมเพียบเถื่อนเวอร์ติ๊กติ๊กเตอร์ไอ้จะเถื่อนตามประเด็นภาษาบาลยังเถื่อนเปล่าคืนนี้ตะลมตะลีตาอู้ท่อยังใหญ่ยังมีรูปเพียบจีนักกำนันยังทั้งยังใหญ่ปีโยบานเนี่ยสนับสามสายสมเนี่ยมาไงอีปนังถ้าเนี่ยสลับบ้านดอกเพยเนี่ยก็เลยยังเธอมาจราดองเธอมาอยู่ชนามอุทธรณ์ธรรมายังยีไปโยรันปีใบชนามได้บ่เนี่ยเซนยังได้เมนติจินะยมเมนติจินะในหอกนกพงเมนติจิอ่ะก็เลยยังกระดาวตะลึงบุกลมันหรือแต่หมกเตี้ยนั่งลิตาให้แต่บุจราดพี่ไปจราดหน่อยนั่งไงกลายนั่งได้กันนะจังแพ้นั่งบาสันจีบองโอนจึงต่ออาคณีนั่งเมียนมูลดทานเห็นละอ้อเลิศนึงหายใจใจอุ่มเล็กมานั่งนั่งกลมจังแพ้อันเฮียนให้ขมาเคอันใจฟองนะมาจังอันน้องเฮาจีประโยชน์แก่ไปบ้านในปุ่ยยืงรวมใจคำนัดยังพองคำนัดเท้ายืงปรังปลายเท่ากูมันบานประมาณนี้อันนี้ใช้กำนัดหม้อกำนัดอ่อนอย่างมองใช้หม้อใช้หม้อกำนัดอ่อนกำนัดลูกมิจฉาเป็นกำนัดสายดองดองขวาไอ้กิจชาหม้อกำนัดทั้งเธอดูไอ้เนี่ยเจ็ดดังนั้นเนี่ยกิจจัดใจไงเนาะไอ้ตัวเสียงเต้กรมชาลัยอ่ะสองสามตัวเนี่ยกำนัดอ่อนกำนัดใช้หม้อยังอ่ะประโยชน์แก่ไปบ้านในปูรอดยังคือยังอ่ะโยม
มื่อถ้าครูมันเงือบให้มันเอาในตะเตยนั่งกี่ดอกดาวกี่กงปรังไปกงปรังไปกงเจนมกเจนมอดไปมันเยอะมกเยอะมอดไอ้แต่จีไอ้ฝังฝังฝังตะคืนเยอะเยอะมอดไอ้วิตาจีจังจวนจวนคือนี่จวนหมดให้เมื่อถ้าเจ้าร่วมสายเจ้าร่วมสองไงกระไรเนี่ยนาเกชาตโยมยังประจูประเจชาบัตมาเนี่ยทางรูนุตือชาตโลตือเย่บุโลตือโยมยำอ้อยเวสบงอชาบัตมาไอ้ตมโปงมาเนี่ยน้องติงลมจ้างเหมือนจังบ้านกับเธออภิทรมาจังบ้านจังบ้านอภิเสียเติบผบูริสอาเรียนเนี่ยลูกแพะในตัวสามโมหะอาเรียนเนี่ยอาเรียนเนี่ยตะจีนจ้องตะบ้านเนี่ยเวียเชียภายในในประโยคการวิบัติเยอะแต่ปอนเรื่องกำหนดอย่างน่าก็ได้ยมเชียยมกายปลายแต่ยมเชียแบบอัดเมียนไอชีเชียงกาขนาดขนาดเนี่ยบุญเยอะเนื้อเสียงก็อัดไปย่อยได้ธรรมะก็หนึ่งเยอะโยมันเยอะเลยท่าเรื่องยังเติมมุกเรื่องมันเติมมุกซอกมันซอกอ่ะชุบพระเดชพระโดแต่เรื่องบาปจ้าหรือบ่นเองอะไรต่างๆอะไรไอ้ก็มันเปรอะปอนหนึ่งเรื่องอามนุษย์ได้ปุ๋ยในกูแต่กวาดเจ้าเลยง่ายเปรอะปอนแต่เรื่องท่ากำหนดบ่อยยืงเนี่ยตายยืงกูเรียกจองแบบน่าตัดอังกฤษไปยืงปรังเวียดอลกับมันแล้วต้องไปเติมมุกมายืนเด็กดูแลก็ไปจอบตาพนังเองยกไปยืนยกเรื่องอันนั้นตะการบอกประเทศคลางบอกกูมาเปรียบจมูกประเทศยืนกี่ออนยืนยังไงนะคลางกูเวียดนามยืนยืนพงไปบัดใบยับยืนเจตเลิกเรื่องแต่ได้แต่ได้ดูอีสไอแล้วอัดประเทศบัดปูนังรบโจลังสัตว์วัดโจลังป่อนชนะมั้งไอ้เหมือนดังจิกจัดปลดเนี่ยตะดานาดานาคนใต้ผมนักในติดได้ปรังไพรบ่มไหนมีการเรียบจอมชีวิตเติร์ดตึมน้องนั่งเติร์ดมุกรวยจำนายยืงไม่ได้ใช่ไหมนะยืงนึกสอดบาดครึ่งเชื้อนั่นน่ะมันไตรล้อของกุจาเนี่ยสนายหาจิตกุจาคนไทยยืงตอนเติร์ดขึ้นเองกายยุ่งแล้วพังตาได้ได้คนนึงเมียนยืงมันตอนบาดอิสระเพียบอัตภัสเพียบนะซ้อนเพียบนึงเมียนตาเราทำไปบาดบ่ยืงนึงเมียนตาครึ่งบ่ยืงนึงเมียนตาบ่เมียนสับโซนตั้งสองให้คนไทยก่อนทำไปเมียนจำนายฟักขาดจังภาษาบาโปรอดยืงเมียนกำนันจับปีเปรย์เลยนั่งตื้อเรื่องไอเรียบจอมสอกเยอะสอกตรูนออกเรียนบ้านได้รู้นะโยมกระดาษกับนัดออนอานัดใบโยมทามันอ่ะกับนัดออนจังอ่ะนั่งอะไรไปเรียงเสียท่าเออเธอยังได้รู้จ้ะใบเกิดยังให้ไปจอมหน่อยอาจจะเตียบบ่อยเยอะงั้นลุกตึงบ่อด้วยนั่งอ่ะโดยอยากกับนัดทางเธอยังบ้านเออเธอยังเตาเหมียนเรื่องเธอยังเตาประมาณคลายยิ่งคลายย้อนนั่งอ่านนั่งอ่านกับนัดรวนยังอ่านนั่งเชื่อประโยชน์การปฏิบัติได้ยมเชื่อดังจับไปตอนยังทำประโยชน์การปฏิบัตินั่งการเกิดยังคือยังโปรตันจะหายบานเวลาตะพอลจังสมัยดอกไม้ยังไปดาวให้เกิดยังไงทำมืออาตูสนะจะดาวทั้งปฏิกิริยจอมเอาเฮาอียังอ่านนั่งจะดาวดูมันเนี่ยได้มาหลังแบบไปยังจานคณีโยกการปฏิบัติจังบานเวลาตะพอลเลยมองจังไม่ได้ยมน้องยุบนี่มันจะได้ที่พูดเยอะก็เราพังเฮาปีใส่อัดไงมดเนี่ยบางยมจะการสับได้รู้มั้ยนะแต่ตรงเรื่องบุญยานั่งกูสับใส่อัดจ้ะไปยุบยืนใหญ่น้องใหญ่จะได้จำหลายไงเนี่ยก็เราพัฒนาติดตัวแบบบุญเรื่องการสมัยเรื่องภูมิธานนั่นเต้ถ้าเป็นมูลแห่งจังเรื่องจำรานมันจำรานเป็นแบบบุญปีหนึ่งได้สำหรับทำไมยังสมัครบ้านเลยยงสตาร์ทให้ทางอัพเมียนปัญหาเต้เรื่องอัพปีเนี่ยการสมัยก็เนื้อล่อผมมาเต้ก็กรอนบ้าจึงเกยจึงไอ้นะอาจจะต้องเรื่องกำนันน้อยพอยังเมียนคลาดเมียนคลาดหลักผมเมียนกำนันน้อยพอเราก็อัดแต่ไว้ได้ยังคว้านั่นเกือบตีปีไม่ยังคว้านั่นกรุบเนี่ยต่อจุยเกิมเนี่ยยังประดังกันยงเปล่าเลี้ยนั่นยงจะน้ำมีอะไรจังใหญ่จับอารามจับจำเรียบเรียตะหวังตั้งเยอะทั้งเจ๊กันอาจจะมาเล่าเรื่องเนี่ยคลังเรียนให้เนี่ยจะหล่อเนี่ยจะดักก็ฟังเรียนเนี่ยจะหล่ออัดฟังเรียนเองจะได้จะไหลนั่งคือขมายืนเดียกว่าขาดคลังเหมือนเต้นให้กระทาเปิดหล่อให้ใบเรียนเองด้วยเกียร์เนี่ยน่ะร้องท่ากดกระบังใครใครอ่ะเดี๋ยวคนจ้างเป็นทางรายการจังเนี่ยจะหล่อโยมแต่เกิดอีกปูตรังจะได้ปูเอาจะได้ซึ่งปูมันรู้ล้อทำไมปลาเงาฉลาดเนี่ยมันรู้กระมันรู้กระมันรอยเนี่ยเนี่ยมันรู้ล้อเนี่ยมันรู้กระมันรอยเนี่ยหรือตั้งทำมาแปะกระดาษแผ่นนี้ภาษาบ้านมันรู้ล้อเกิงเตยถึงนอใช่ไหมมันรู้ล้อนะอันแต่ปูในมันรู้ล้อครั้ง
กันนะเรียนก็ดาวพูดไอ้ก็ดาวคือเราแต่พูดคือเราแต่ฟังคือเราแต่จับน้ำตัวใบจีมีนเนี่ยนาได้เกมาวรุมคานจังตาอย่างไม่ก็ดาวจังยืมเงินจำนวนละอ้อให้คลังเกย์หายตายยืมเนื้อฟ้าเออพิบคลาหานยืมละอ้อแต่ฟังพิบคลาหานจังจำนวนนั่งแหละได้ได้ขนมดีมปุยยืมจากฮารอบคนไอ้ถ้าจีมเนื้อละอ้อนั่งไงเราจับน้ำเรียนไอ้ก็ดาววิจีนากระดอยวิจีกระดอยวิจีลอกระดอยยังเติร์ดเรียนเรียนนำใบใจไปได้ยังใจใจท่าไว้ละอ้อไว้กระยังอาจจะหมกบานไหนให้อัดบะสบานเองอัดบะสบานเองให้จีบใส่เตียนนุ่งคือขนมเนียมยังจีบปูรอดขมายกระนาประโจเรื่องฉบับติดกู้แต่เช่นฉบับจีดแต่สำคัญนั่นนะเช่นฉบับจีดในขนมรสชาติทอมันล้นในจุดปุ่มตีใบนั้นคือบานใจนี่จะเอาปูโปรอดนั่งปูโปรอดต่างอ้อคือจะมาจ้าในวิสนาบังปฏิคนใต้ยืมประมาณพี่ร้อยยูดังจังครูสำคัญระบังปูโปรอดขมายให้ในขนมปูโปรอดศาสนาพร้อมได้ยืมจีเนตการปูโปรอดศาสนานะโดยอย่างไรขนมการปฏิบอลจีดจังบอลจิตดอลบอลดักอันไหนนั่นคือจีบอลจีดระบังขมายยืมขนมเลี้ยมជាពរដ្ឋគឺយើងចាប់ដើមធ្វើអីមុនគេជាតិសាសនាព្រះមហាក្សត្រអញ្ចឹងក្នុងជាតិមានអីក្នុងសាសនាមានអីយើងយកមកនៅក្នុងនៅផ្ទះរបស់យើងយើងត្រូវតាំងទង់ជាតិរបស់ខ្មែរហើយនឹងទង់សាសនាចងទៅ15ថ្ងៃដើម្បីអីយើងសម្គាល់ថាយើងជាអ្នកកាន់ព្រះពុទ្ធសាសនាហើយជាប្រជាជនខ្មែរទៀតអញ្ចឹងយើងចាប់ផ្ដើមធ្វើអញ្ចឹងទាំងអស់គ្នាចាប់ពីពួកយើងអ្នកដែលយល់ឡើងទៅម្នាក់ទៅកុំរងចាំកុំខ្មាស់កុំអៀនទោះបីជាមានពាក្យជេរពាក្យនិន្ទាជាពាក្យនិន្ទាអីយ៉ាងណាក៏ដោយយើងគិតថាយើងធ្វើត្រូវខ្លះហានធ្វើទៅអត់ខ្លាចទេទោះបីថាមកភូមិហ្នឹងមានតែយើងក៏ដោយគេថាជាមួយនឹងឈួតយកមុខយកមាត់ថាអីថាទៅសំខាន់យើងធ្វើទៅដើម្បីអីគោលដៅរបស់យើងហ្នឹងឯងកណាមានប៉ុណ្ណឹងចែករំលែកអ្នកចិត្តល្អតចិត្តសឿងខ្ញុំសាណាតចិត្តសឿងស្ត្រីខ្មែរសម័យនេះតចិត្តសឿងបើមិនយ៉ាងនេះក៏ជន់តចិត្តសឿងណាកណាឥឡូវហ្នឹងកំពុងតែចូលប្រឡូករៀងជ្រៅដែរជាមួយនឹងនយោបាយប៉ុន្តែប្រឡូករបៀបយកច្បាប់ជាគោលអត់យកបាក់អត់យកនិន្នាការនយោបាយរបស់បុគ្គលណាទេដោយសារតែពីមុនគេឲ្យកណាឈរឈ្មោះជាមេភូមិជាអីចឹងតែកណាអត់ទេប្តីក៏អត់គ្រប់ត្រូលតែពេលឥឡូវហ្នឹងចូលហើយមានអារម្មណ៍ថាបើអត់ចូលហើយគៀកយើងអត់ដឹងថានយោបាយរបស់រដ្ឋាភិបាលឬក៏បំត្រីហ្នឹងគឺគាត់ធ្វើនយោបាយបែបណាយើងអត់ដឹងណាអញ្ចឹងយើងអត់អាចទៅដល់មុខទៀតទេឥឡូវហ្នឹងទោះបីជាប្តីអត់គ្រប់ត្រូលក៏ចូលដែរប៉ុន្តែពេលដែលចូលទៅគាត់គ្រប់ត្រូលដែរអូបងខ្ញុំសុំកាត់បងទីកន្លែងចូលចង់សួរបងទីតែយើងអាចចូលធ្វើឈើឈ្មោះធ្វើមេភូមិហ្នឹងលក្ខខណ្ឌអីខ្លះបងព្រោះអីខ្ញុំមេភូមិនៅភូមិខ្ញុំហ្នឹងនៅពេលដែលមានបញ្ហាខ្ញុំទួងខ្ញុំកាត់តិចបើមានអីចែកគ្នាពាក់ព័ន្ធរឿងយ៉ាងណាខ្ញុំឆាតសួរគ្នាវិញឥឡូវយើងប៉ណ្ណឹងចា